Ok, chỉ biết số này đó cái này sẽ cùng một cái video thay mới bao giờ chẳng nơiក្នុង video មុនខ្ញុំបានព្រៀនអ្នកនរគ្នាពី HTML basic ក៏ដូចជា CSS basic ដែលយើងអាចយកវាយកបង្កើតជា website របស់យើងហ្នឹងឯងចឹងដូចខ្ញុំសន្យានៅក្នុងវីដេអូមុនចឹងថ្ងៃហ្នឹងគឺយើងនឹងមកធ្វើការ build លើ website មួយដែលប្រើប្រាស់នៅ basic ដែលយើងបានរៀនពីកាលពីថ្ងៃមុនហ្នឹងអូខេអញ្ចឹងនៅលើកញ្ចក់ computer យើងនេះគឺយើងឃើញ website ដែលយើងនឹងធ្វើការ build ឥឡូវហ្នឹងអញ្ចឹងក្នុង website ហ្នឹងគឺអត់មានអីច្រើនទេគឺមានតែ logo យើងមានទាំងអស់នេះយើងមានខាងឆ្វេងដៃនេះយើងមានដូចយើងឃើញអញ្ចឹងប្រហែលជាយើងចំណាយពេល1ម៉ោងទៅ2ម៉ោងជាងដើម្បីbuildទាំងអស់ហ្នឹងចេញមកអូខេអញ្ចឹងមកដល់ footer នេះអូខេអញ្ចឹងខ្ញុំគិតថាយើងគួរតែចាប់ដើមតែម្ដងទៅព្រោះយើងកុំឲ្យខាតពេលយូរអញ្ចឹងអ្វីដែលយើងចាប់ដើមមុនគេក្នុងការ build website ទី1គឺយើងត្រូវ set up page អញ្ចឹងណាអញ្ចឹង page នេះគឺជា page សល់ពីវីដេអូមុនតមកវីដេអូមុនដែលមាន file index.html មាន style css ហើយទាំងអស់ហ្នឹងខ្ញុំបានបញ្យល់អ្នកនរគ្នាហើយនៅកាលពីវីដេអូមុនអញ្ចឹងបើអ្នកដែលអត់បានមើលវីដេអូមុនសូមទៅមើលវីដេអូមុនសិនបានយល់ថាហ្នឹងវាយ៉ាងម៉េចអីយ៉ាងម៉េចអញ្ចឹងហើយក្នុងហ្នឹងក៏ខ្ញុំបានបង្កើតនៅ folder មួយទៀតដែលខ្ញុំដាក់ឈ្មោះថា image នៅក្នុងហ្នឹងហើយខ្ញុំបានដាក់រូប2 3ទៅចូលទៅក្នុងហ្នឹងដើម្បីប្រើប្រាស់ក្នុង website របស់យើងនឹងឯងហើយយើងនឹងធ្វើការ build បន្តិចទៀតហ្នឹងអូខេអញ្ចឹងអ្នកនរគ្នារូបភាពឬក៏ដូចជា source code ក៏ដូចជា website ទាំងមូលខ្ញុំនឹងដាក់ link នៅក្នុង description ឲ្យអ្នកទាំងអស់គ្នាយកទៅមើលហើយយកទៅធ្វើតាមក៏ដូចជា run មើលដាក់ add អីចឹងទៅអូខេអញ្ចឹងនៅក្នុង index.html យើងនេះយើងអត់មានអីទេខ្ញុំអត់បានដាក់អីចូលទេប៉ុន្តែនៅក្នុង style.css នេះខ្ញុំមានអីខ្លះដើម្បីដាក់ចូលព្រោះខ្ញុំនឹងធ្វើការប្រើវាដើម្បី build website យើងអញ្ចឹងខ្ញុំសុំបញ្យល់មួយចាខាងលើនេះវាកូដ3ជួរខាងលើនេះគឺវាអត់ដើរទេដោយសារខ្ញុំ comment វាទុកហើយអញ្ចឹងវាអត់ដើរទេអញ្ចឹងអានេះគ្រាន់តែជា color ដែលខ្ញុំនឹងធ្វើការយកមកប្រើក្នុងការ build website យើងប៉ុណ្ណោះហើយចំពោះ font family នេះគឺខ្ញុំនឹង implement វាចង់ថាខ្ញុំនឹង import វាចេញពី Google Font អញ្ចឹងដើម្បី import ចេញពី Google Font អ្នកនរគ្នាចូលមក internet យើងមកយើង search Google Font បែបនេះហើយបើក Google Font នឹងមកអូខេអញ្ចឹងមកដល់ Google Font អ្នកនរគ្នា search font ដែលអ្នកនរគ្នាចង់បានអញ្ចឹងដូចរបស់ខ្ញុំនេះខ្ញុំប្រើអីគេខ្ញុំប្រើ Sourcen Pro ហើយនិង Cabin ឃើញទេអញ្ចឹងខ្ញុំ search មកនេះSource នេះវាចេញមក Sourcen Pro អូខេអញ្ចឹងនៅពេលដែលអ្នកនរគ្នាចេញបែបនេះអ្នកនរគ្នាអាចរើសវាបានហើយអញ្ចឹងកន្លែងនេះវានឹងចេញ select this style ចេះអញ្ចឹងឯងអញ្ចឹងបើខ្ញុំ select ហើយវាចេញ remove this style ប៉ុន្តែបើអត់តវាចេញចេះអញ្ចឹងនៅពេលដែលយើងចុចអា select this style ហ្នឹងទៅវានឹងបើកអា tab នេះមកនេះនៅកន្លែងនេះបើវាអត់បើកទេចុចកន្លែងនេះមកនេះវាចេញមកកន្លែងនេះអញ្ចឹងបើអ្នកនរគ្នាតាមួយអញ្ចឹងកន្លែងនេះវាចេញតែមួយទេវាអត់ចេញច្រើនអញ្ចឹងអានេះសារខ្ញុំធ្លាប់ហើពីមុនមកអញ្ចឹងនៅពេលដែលចេញតែមួយយើងមកកន្លែងនេះយើងអាច copy link នេះដាក់ HTML ក៏បានយើងអាចចុចកន្លែងនេះដើម្បី import ក្នុង CSS យើងហ្មងក៏បានអញ្ចឹងនៅពេលចុចកន្លែងហ្នឹងមកហើយយើង copy ប្រព័ន្ធនេះមកនេះទាំងអស់ហ្នឹងមកក្នុង style tag ហ្នឹងតែយើងអត់យក style ហ្នឹងទេយើងយកតែនេះ copy មក Ctrl C យើងបើកមករបស់យើងវិញយើងចុច Ctrl V ដាក់ហ្នឹងមកដាក់នេះហ្នឹងមកអូខេអញ្ចឹងដោយសារខ្ញុំមានមកជួរលើហើយខ្ញុំដកវាចេញអូខេអញ្ចឹងfont 2ហ្នឹងគឺធ្វើដូចគ្នាមួយទៀតក៏អញ្ចឹងដែរអញ្ចឹងនៅពេលដែលអ្នកនរគ្នាចុចបូកកន្លែងនេះទៅវា load ចូលកន្លែងហ្នឹងហើយអញ្ចឹង copy តាឡាងកន្លែងហ្នឹងមកជួរខ្ញុំមកដាក់មកគឺវាស្គាល់ហើយយើងបើកមកកន្លែងនេះយើងមានពាក្យថា font family ហ្នឹងយើង copy វាទុកដូចខ្ញុំអញ្ចឹងមកនេះ copy វាទុកអញ្ចឹងមកអូខេខំតែអ្នកនរគ្នាតន់អញ្ចឹងបន្ទាប់មកទៀតយើងមានmargin padding ហើយនិង box sizing អញ្ចឹង margin zone padding zone យើងដាក់ទៅលើ attribute ផ្កាយ text ផ្កាយហ្នឹងបានន័យថាម៉េចបានន័យថានេះនៅពេលដែលយើង run ជាមួយខ្ញុំ run នៅពេលដែលយើង run HTML CSS យើងមកចាំតិចវា run វាដើរលើ port បាន 5000 ណា localhost អូខេ go live អាចបើក port ហ្នឹងមក
anh ấy là sao ta ok chăm tích bị đá ok in plane tích tích chẳng sẵn không ra ọt tranh chia sẵn lấy rồng khan đó bạn đó cả đạp khi em chia em chỗ chứ chẳng nào khi ai follow tam rồi bao cùng tớ hay chia dân thua tam nhom thằng khi mà đầm bay từ tua ban là tập hall nơi trong cõi nhom ban phần này khi ban phần năng này chẳng thừa nào khi chơi tam năng này chẳng nhom còn không thay nào khi đừng chia dân thua tam bay tua ban là tập hall o hay có chập che có đôi chỉ chập ban tầm mục tiết khai software developer chập chạm chẳng này cái này chẳng này ở cái khơi nhỉ bởi sân chỉ nhom đại ai châu đồng này ở nhom đại mùi châu lại ní nhom đại hello chẳng nào cái khơi như này nè khơi nhắc khơi bị up job lưới nè up job lưới này tai vào nhom bật ở thằng on này trao này nhom comment với trao sấn nhom xéo khơi việc mình cầm liệt son khang lưới khổ mấy cái này chẳng thằng on nắng cứ nhom ta đầm bay ở bìa up job nâng ngày đầm bay ở bìa default với cứ up job nâng thế chẳng phải to máu dân miền ATML lớn thôi cái ATML lớn nhưng còn non font size vì default pin bị ai bảo với cứ mà rém với smile nó đọc một pixel thì chạy thế chẳng nó bây giờ dân còn non font size vì tới giờ học speed chạy pram nhận tới vì mà rém smile ta đọc pixel thì muốn hãy đây nhóm thôi chẳng để sao là nhóm trong man trên nón cốt bây giờ sợ xe cầm nát rem cầm nát ấy nó ở bây tranh mắt ảnh chẳng nào thế ok chẳng nào thế anh thuê được nhóm mấy của bán của bán sẽ chật ok chẳng to tiết cho miền font family nó cứ nhóm set về Essential Pro để dân tranh vì font family nên nâng ai để dân hai vì cũng có font mình nâng ai chẳng dân cầm nát tới chẳng default viết cứ tranh máu cứ về Essential Pro chẳng màu ok tỏ máu nhóm miền A-Tech chẳng A-Tech này cái pa là mấy chạy link ATML nâng ai chẳng nhung cũng nát vì decoration nan nứng mà này tha nhưng mọi miền và toàn cả ông font size tầm hồ mà so còn là không mau chẳng từ cái hay nhưng miền section nhưng cũng nát viết file sập rồi nâng machine với auto mà này tha ở đây dương file section thạch nứng cứ viên nâng cũng nát viết tập file sập rồi này phải dương tê hới machine auto viên nâng cho vào đào cái chẳng nhỏ nên không là toán cái này nắng ok chẳng phơi đôi nhôm phần năng máu hơi bấm bên trường ngó lấy ai cầm bắn xua hàng còn bật thêm các bạn này ok chẳng nhưng có chập làm ở develop page bao giờ chẳng bao giờ mưa mà lơ page một kia lại ní chẳng tiếng mũi cái miếng logo cái miếng Anaba hàng này map link ok chẳng làm bay thưa vía bữa nay ở này ban mơ bị ôm môn bằng nhóm này ở này và có được vô là thử thơm mai họ cười bắn nắng cứ đang là display flash ba đây đấy á reflect smile này vậy chẳng làm bay thưa vía dương ai tìm mua quý dương ai vào section chẳng nhung xong per section chẳng section nó còn nhung ban ví dụ hai class đá nơi lơ ở video muốn ok chẳng section nhưng mà mưa page mà dương với ở dương miền section mua quý dương miền logo chẳng dương ai cái đầu vì nơi con dev mua tới chẳng dev nó làm bay đặt tên ví dụ cái class name yes hay từ mới video muốn mà xin chọn vô là class name này kế ok chẳng class name hay chúng ta mua về máu class name này kế tiếp là chúng ta header nào thì khó này nhưng hai mấy các bạn đã ở số vô số trăm luôn ấy hay là không nắng nhôm nâng phơi ca đa logo chẳng logo trong sông phở ảnh muối chia so logo bao dương đó chẳng logo bảo cái đã chơi cái này bài phê này nhưng copy máu nó bài đôi kỳ thế chẳng logo hái nơi hàng hồn nắng dương đừng pra UL nó còn nhôm man hiện hai đá thế ai dương miền A-Tech nó là bay link vì mà page tới mà page thế hay cái nó nhôm đã so được cái mà home miền cái class home hay bữa nay ở này vô ha thấy mà nhôm thưa trắng ở này thì chuyện vô là home Simon Ministry Event Contact Simon hay đặt được cái máu Simon Ministry không là sẽ thử cho Contact ok
okay city take yeah so năng ấy chẳng dân miền okay yeah so giờ dân miền phần nắng xem đẹp header nào bỏ dương nắng chẳng nó bây giờ dân cho sale anh ấy dân sale anh ấy mình ai cả like nó là website bao giờ yes yeah vì trình bày này này nào này khơi yeah chẳng đầm bay thư ỏi bài phết này vì mouse smart tâm mùa này dân thời kế cứ dân phải display flash chẳng đầm bay style với dân copy một class bảo viên năng máu nó khang khom đấy dân đặt dot dân đặt múa dân xem màu display flash sale máu yeah về từ chẳng này hay đầm bay bị change smart cái này cứ là lại item center yeah năng nhôm man biển hai ấy từ check mới ok tao mới dân sẽ justify content space between tao bây giờ change smart cái này bài này ok chẳng nhôm xôm đặt ID oi logo muối ID logo ok chẳng nhưng mà sao bị dội trận tiếp hòa thằng nó nhôm man bị dội hai ấy mới bị tao muốn xin tới bữa xin chỉ ọt dấu chẳng logo trong đồng phở flag muối anh đấy flag muối đâm bây giờ nhôm xi mà cái đà đấy chẳng đâm bây giờ nhôm phở flag muối cứ với xi mà cái đà đấy ok chẳng logo nó ban flag muối bởi những trịch sale tới vì ở bên này price pro tế ta bởi những đã section nào ní flag muối đái sorry flag muối chẳng viên đừng mau cả đà vì score thế chăm tí URL sorry chẳng bàn đây tha nhóm kho đời xá đoạn này chính sấn cứ bạn đi dương đạn chết và hay dương phở URL thấy dương đã lệnh mùi màu yes cái với màu cái đà lại như này chẳng nhóm mình vô tích chẳng cái này ní nó bây giờ nhóm đã logo flag mới mình ba logo ní chẳng vô mà cái nạt này ok chẳng được bây giờ nhóm đã header hay URL mà này ra nhóm trong sầm đai là URL này header nào như specific như chọn gió URL đấy nhưng đặt flag môi đó mà này ra mà nạt khẳng đấy cứ chia bó URL là này ok không là toán và hay URL nó nhưng ai thời tiết là mày tranh đôi bỏ kế những display flag việc tranh màu chỉ được tăng vĩnh nhé hay đầm mây nghi sùa mớ ba chấm bón trong sông add background color ao từ phía đầm mây nghi sùa xị khơi tha bia mạch cái này background color nhé chẳng viên nơi lạnh nè to mà tiết những thứ mà tiết những display flag hỏi nhưng anh sẽ justify content space between máu so nào khi khơi ai price pro là về đây nhôm hình skin nó thúng khe cưới nhé cái viên bật ấy đôi chập đam trên mà đôi bạc kia ấy chẳng to mà tiết cứ dương thương mà tiết nhưng sợ là gió e take nè e take cứ bên nơi không online đi năng ai nhỉ e take nhé chẳng e take đứng như man cầm nọt rồi thì vì hai không hái chẳng bà dương ní dương đặt online môn máu đầm bay bạn mai khoai bị buộc này cho bị buộc này chẳng đầm bay bạn với những đặt list tái những xe việt màn nàn ok chạy xe hóa cứ bị bắt này đúng không nhưng xong mà ở đây nhưng đạn cặp pua hỏi anh ấy hái đọc VH chẳng nhưng mà vô tích đọc VH ní bên này mà đã mạch 20 trận hái đọc VH đấy ok chẳng thằng on bên này mà ok chẳng hai ní đọc VH ní ban này tha pillar mà đo khẳng khóm đấy cứ mà rồi VH bắt đây chẳng là bây giờ nhưng cầm nát như ở việt đọc VH chẳng cặp pua biển này mà ní cứ việt đọc hệ rồi này bên screen năng bắt đây ok chẳng mạch hai ní bên đây tha nó bây giờ screen năng lang ra lớn chạy nhé cứ bị trong hai viên lang ra lớn viên huống bàn tay bờ sân chỉ hít cứ bị ọt hít thì ở đây chúng ta bên 20 thiệt hai nhau cầm nát việt đọc bị ấy đại mới là bây giờ nhóm phù vía đã ở việt bà đấy phù hợp lên cao bà đấy đã mai lên chóm sorry mình ta ok chẳng tại sao nhóm đã mai lên cao bà đấy đi ok chẳng biết đợt bây giờ nhóm bảo hiểm mình nó cứ việc ăn bảo hiểm này cái bên nào ban đằng ở đây là sao nhưng nát bên hai tầm hôm là tôi phật bảo viết cứ đọc bị ấy này cái anh không này ở này toán
Yeah so ឥឡូវខ្ញុំលុប background color ចេញយើងនឹងឃើញវាបែបនេះឃើញទេអូខេអញ្ចឹងនៅពេលដែលយើងដាក់វា full screen មកគឺយើងនឹងឃើញបែបនេះអូខេ full screen ស្រួលមើលអញ្ចឹងយើងឃើញថាបើយើងរៀងចេញមកស្តៀងរបស់គេបាត់ហើយឃើញទេចេញមកដូចគ្នាបាត់ហើយនេះញ៉ាត់តែយើងសម្គាល់ឃើញថារបស់គេតែមិនតិចកលៀតនេះថតវាអត់មកដល់កណ្ដាលនេះទេតែបើយើងបានមកដល់កណ្ដាលនេះអញ្ចឹងដើម្បីដោះស្រាយបញ្ហាហ្នឹងឥឡូវខ្ញុំសូមដាក់ចេះដើម្បីឲ្យស្រួល Yes យើង UL នេះយើងបាច់ដាក់ flash ដល់1ទេយើងដាក់ 0.5 មកវានឹងចេញមកកណ្ដាលវិញ Yeah ឃើញទេវាមកធំមកកណ្ដាលនេះអញ្ចឹងវាយើងអាចស្រែទូចតាមនឹងបានអូខេ Yeah ហើយបន្តមកទៀតយើងបានហ្នឹងហើយយើងចាប់ផ្ដើម style អក្សរនេះឲ្យដូចគេមកឲ្យធំអីចឹងទៅ logo ឥឡូវ logo ខ្ញុំ style ពី logo មុនអញ្ចឹង logo នេះខ្ញុំសុំ save font weight ខ្ញុំដាក់ bold ដើម្បីឲ្យវាដិតខ្លាំងជាងមុនតិច Yes ហើយ font family font អក្សរហ្នឹងខ្ញុំប្រើឲ្យគេនេះខាងលើនេះយើងប្រើនេះទៅយ៉ាងនៅពេលយើងប្រើហ្នឹងយើងឃើញវាដិតជាងមុនណាហើយយើងសេទំហំ font ឲ្យធំជាងមុនតិចប្រើ2 RAM យ៉ានេះធំជាងមុនតិចហ្នឹងហើយបន្តមកទៀតយើងអាច edit នេះម្ដងអញ្ចឹងទាំងអស់នេះវានៅក្នុងគេវានៅក្នុង A tag អញ្ចឹងនេះ A tag អញ្ចឹងយើងចុចយក A tag មកយើង copy អានេះ li ហើយ A tag ព្រោះ A tag វានៅក្នុង li បើយើងមើលក្នុង HTML យើងនេះ A tag វានៅក្នុង li ឃើញទេយ៉ាអញ្ចឹងយើងអាច style បន្ថែមបានហើយយើងអាចដូរ color ឲ្យវាមកឬក៏ដាក់ font weight វារៀង bold បន្តិចឬក៏អាចបដូរ font ឥឡូវខ្ញុំសូមគិតតិចសិនព្រោះតែ font weight bold ដាក់វា bold តិចដើម្បីឃើញច្បាស់ដូចគេឃើញទេអូខេអញ្ចឹងប៉ុណ្ណឹងគឺវាដូចគេបាត់ហើយដូច website គេបាត់ហើយឃើញទេបិទនេះចោលនេះចេញមកដូចគ្នានេះឃើញទេអូខេយើងបានអញ្ចឹងហើយអញ្ចឹងឥឡូវយើងដល់របៀបដាក់រូបពីក្រោយអញ្ចឹងធ្វើម៉េចដើម្បីយើងអាចដាក់រូបពីក្រោយបាន background ឥឡូវខ្ញុំអត់ទាន់និយាយពីរបៀបដាក់រូបពីក្រោយឬក៏និយាយឲ្យហើយអូខេឥឡូវខ្ញុំនិយាយពីរបៀបដាក់រូបពីក្រោយហើយក៏បានដែរព្រោះដល់ពេលយើងឃើញ background ទៅយើងឃើញស្អាតអូខេ so របៀបដាក់រូបពីក្រោយហ្នឹងយើងមានវិធីច្រើនក្នុងការដាក់វាយើងអាចដាក់វាចូលទៅក្នុង session នេះក៏បានឬក៏មិនក៏បានដែរអ្នកនរគ្នាប៉ុន្តែខ្ញុំអត់ធ្វើអញ្ចឹងទេដោយសារអីដោយសារតាខ្ញុំចង់បង្ហាញអ្នកនរគ្នាពីវិធីសាមញ្ញប៉ុន្តែបានផលអូខេអញ្ចឹងយើងអាចដាក់រូបពីក្រោយបានដែលយើងសេ img tag ដែល img tag ហ្នឹងខ្ញុំក៏បានបញ្យល់ឲ្យដែរអូខេនឹងប្រើ img tag ហើយបន្ទាប់មកយើងមានយើងដកនេះចេញយើងរករូបរបស់យើងប្រើ ./image/ រូបរបស់យើងអូខេយើង save មកមានរឿងអីកើតឡើងនៅពេលយើង save ឃើញរូបយើងវាធំប៉ុណ្ណាណៃមើលទៅមិនដឹងស្អីណាមើលអត់យល់អូខេនេះហើយអា navbar របស់យើងគឺនៅនេះអូខេអញ្ចឹងដើម្បី style វាយើងប្រើយើងអាចកំណត់ ID វាមួយមកដើម្បីសម្គាល់ថាហ្នឹងជារូបនៅលើនេះអញ្ចឹងយើងប្រើhead home page home image អូខេ home img អញ្ចឹងយើងហៅខ្លះយើងហៅ ID ខ្ញុំមកប្រើដោយប្រើធុងជ្រូក home img បែបនេះអូខេ so យើង style វាដោយកំណត់ position អញ្ចឹង position នេះ absolute អញ្ចឹង position absolute មានន័យម៉េច position absolute ហ្នឹងបានន័យថានៅពេលដែលយើងកំណត់ position absolute អញ្ចឹងយើងអាចទាញវាយកទៅដាក់ណាក៏បានដែររូបហ្នឹងអូខេអញ្ចឹងវាលែងមាន position ទេចង់ថាវានឹងคล้ายជាធាតុដែលយើងអាចទាញបានដាក់គ្រប់កន្លែងអញ្ចឹងខ្ញុំអាចទាញវាដាក់ថា top 0បានន័យខ្ញុំចង់ឲ្យវា up ផ្នែកខាងលើនៃ computer screen យើងហ្មងហើយ left 0ខាងឆ្វេងក៏0ដែរបានន័យថា up យកតែម្ដង what the hell is that left 0បានន័យខ្ញុំទាញវា up ហើយខ្ញុំ set high វាបានន័យកម្ពស់រូបហ្នឹងខ្ញុំចង់បានរូបបានគឺ 100vh 100vh ហ្នឹងខ្ញុំបាននិយាយហើយគឺពេញមកកញ្ចក់ហ្នឹងតែម្ដងអូខេ width បាន width គឺ100ដែរ 100% បានន័យថាពេញមកកញ្ចក់ហ្នឹងពីខាងនេះមកដល់ខាងនេះតែម្ដងអូខេហើយខ្ញុំចុច save មានរឿងអីកើតឡើង yes នៅពេលដែលខ្ញុំ save ទៅគឺវាពេញតែម្ដងគេខ្ញុំ scroll ក៏វាអត់ទៅដែរវាអត់មាន scroll បានអត់មានអីទាំងអស់
yeah so ហ្នឹងហើយចឹងយើងបានប៉ុណ្ណឹងហើយយើងបាត់អក្សរយើងអស់ហើយអញ្ចឹងដើម្បីបានអក្សរមកវិញយើងប្រើ set index ហ្នឹងស្អីគេ set index ខ្ញុំសុំប្រើដក1លើហ្នឹងដក1គេនៅពេលយើងដាក់ set index គឺវាមកវិញនេះអក្សរខាងលើអញ្ចឹងស្អីគេ set index អូខេអញ្ចឹងខ្ញុំសូមបញ្យល់បន្តិច set index ហ្នឹងគឺយើងប្រើវាដើម្បីធៀបហ្នឹងនៅពេលដែលយើងសរសេរទៅវានៅក្រោមគេបានន័យថាវារូបមិញហ្នឹងវានៅខាងលើអក្សរអញ្ចឹងយើងប្រើ set index ដកមួយហ្នឹងទៅគឺធ្វើឲ្យរូបហ្នឹងវាទៅក្រោយអក្សរវិញអញ្ចឹងបានយើងឃើញអក្សរនេះឃើញទេអញ្ចឹងបើខ្ញុំប្រើ set index 1គឺវាបាត់ដោយសាររូបហ្នឹងវាមកខាងលើតែបើខ្ញុំប្រើ set index ដក1គឺវានឹងមកខាងក្រោមអក្សរយើងវិញអូខេខំថាតន់ហើយយើងបានរូបហើយយើងដូរ color អក្សរយើងមកនេះ logo យើង color អីគេ color សយើងដាក់ color white សហើយអក្សរគេខាងនេះវានៅក្នុងគេ a tag អញ្ចឹងហ៎យើងដាក់ color ឲ្យវាមក white ដែរsave មកគឺវានឹងចេញបែបនេះហើយឃើញសពណ៌សបែបហ្នឹង cool so យើងបានស្តៀងខាងលើនេះហើយឃើញទេអូខេហើយបន្តមកទៀតយើងចាប់ដើមធ្វើអាពណ៌នេះរូបមនុស្សនេះហើយនឹងនេះរូបខាងនេះយើងធ្វើម៉េចតែយើងចូល HTML របស់យើងអញ្ចឹងនៅក្នុង section របស់ header ដដែលបានន័យថាក្នុង home page នឹងដដែលយើងចង់បន្ទាត់កន្លែងនេះហើយចំពោះ HTML យើងសេចង់បន្ទាត់មិនក៏វាអត់នេះដែរវានៅតែ render ចង់ថាវានៅតែ render ជាប់គ្នាអញ្ចឹងមិនបាច់ភ័យរឿងថាចូលបន្ទាត់ប្រហែលដងទេ coding វាតែអញ្ចឹងអូខេអញ្ចឹងបើយើងមើលរបស់គេមកកណាត់ខាងនេះវាម្ដុំមកកណាត់ខាងនេះវាម្ដុំអញ្ចឹងវាដូចតា logo នេះដែរតាឃើញទេវាដូចតែគ្នាតាខាងនេះម្ដុំខាងនេះម្ដុំអញ្ចឹងយើងអាចប្រើ style ដែរអូខេ div ដូចគ្នាអញ្ចឹងយើងអាចដាក់ឈ្មោះអានេះមួយគេ class homeless មិននឹក home ទេ homeless ហ្នឹងបានន័យថា home ខាងឆ្វេងអូខេheader now អានេះយើងប្រើ home now វិញព្រោះឲ្យយើងនឹងប្រើ class ហ្នឹងដើម្បី display flag វាអូខេអញ្ចឹងមកនេះយើងប្រើមក div ដែរមក div ខាងនេះគឺយើងដាក់ឈ្មោះវា class name homeless home ខាងឆ្វេងអូខេមិនតែម្ដុំខាងឆ្វេងនេះហើយយើងចាប់ផ្ដើមទៅសេមកនេះយើងមានស្អីគេអក្សរ welcome ស្អីនេះយើងដាក់មកយើងប្រើ h អីគេយើងប្រើ h2 ហ៎h2 ក៏ h2 ទៅក៏អូខេយើង welcome ដូចគេមកសេដូចគេមក copy មកទៅលឿនជាងwelcome ស្អី church ហ្នឹងមកតោះមកយើងប្រើ h ឥឡូវ h2 ដូចគ្នា h3 ណា h3 មកដូចគ្នាអូខេយើង copy វាមកពីយកមកដាក់មកអូខេហើយអានេះដូចគ្នាអូខេខ្ញុំប្រើ p tag មកខ្ញុំព្យាយាមប្រើ tag ឲ្យបានច្រើនដោយសារអីអ្នកនរគ្នាដោយសារតែខ្ញុំចង់ឲ្យអ្នកនរគ្នាស្គាល់នឹងបានស៊ាំមួយអាទាំងអស់ហ្នឹងហើយបន្តមកទៀតយើងមាន button អីគេ go to summons yes save ចេញគេមកយេគឺយើងចេញបែបនេះនេះវាចេញមកនេះអញ្ចឹងយើងនឹង style វាបន្តិចទៀតអូខេអញ្ចឹងយើងសុំ add បន្ថែមខាងនោះអញ្ចឹងនៅពេលដែលយើង flex អានេះមកយើងសម័យឃើញថាមួយខាងនេះគឺនឹងមានរូបមួយអត់ត្រូវអញ្ចឹងយើងគួរតែ wrap វាក្នុង div មួយដែរយ៉ាហើយយើងដាក់ img tag ដើម្បីហៅរូបធម្មតាអញ្ចឹងរូប dot slash ខ្ញុំចេះតែរើសទៅមិនដឹងរូបស្អីទេអ្នកគ្នាចេះដាក់ទៅដាក់សិនចឹងថាដាក់សិនហើយចាំយើងហៅរូបស្អាតដល់មកដាក់អញ្ចឹងទៅដូចគេអញ្ចឹងទៅអញ្ចឹង save មក load រូបមកនេះខាងនេះអូខេអញ្ចឹងយើងចាប់តាម style វាស្អាតតែម្ដងអញ្ចឹងយើងចាប់តាមពី home now yes home now អញ្ចឹងយើង dot មក home now យើង set display វាឲ្យទៅជា flex អូខេsave មកវារូបហ្នឹងវាមិននៅខាងឆ្វេងខាងស្ដាំដៃវិញអូខេអញ្ចឹងមកទៀតគឺយើងប្រើខាងនេះ home left ខាងនេះគាត់ថា home right អញ្ចឹងហ៎
នេះ home right GAT yes សេវមកចឹងវាអត់មានតន់មានអីផ្លាស់ប្ដូរទេចឹងយើងដាក់មក home sorry home left បែបនេះចឹង home left បន្តមកទៀតយើងធ្វើមកទៀតយើង style វាឥឡូវខ្ញុំសុំ style រូបនេះមុនដោយសារអីដោយសារតាអារូបហ្នឹងវាធំអញ្ចឹងវាពិបាកមើលស្អីដែលផ្លាស់ប្ដូរ GAT home right បន្តមកយើងយក take IMG ព្រោះអីក្នុងហ្នឹងយើងមាន IMG take អញ្ចឹងណាបានតែខ្ញុំចង់យករូបអញ្ចឹងខ្ញុំសង្កំណត់កម្ពស់ឲ្យវា200ពិសេស200 sorry 30 RAM 30 width តឹង30 RAM ដែរសេវមកវាកំណត់វាទូចេះដើម្បីស្រួលឃើញថាវាមានរឿងអីកើតឡើងនៅពេលដែលយើងធ្វើទៅលើអាទាំងអស់នេះអូខេអញ្ចឹងយើងមានប៉ុណ្ណឹងយើងចាប់ដើម style លើ home left របស់យើងអញ្ចឹង home left របស់យើងនេះខ្ញុំនឹង save flex ដូចអាលើអញ្ចឹង flex មួយបានតែខ្ញុំយកមកកណាត់អូខេអញ្ចឹងនៅពេលដែល flex មួយអានេះវាខ្ទាតមកខាងនេះបានហើយឃើញទេ yes so ប៉ុណ្ណឹងសិននេះគ្រាន់តែខ្ញុំជាដាក់ជាសម្គាល់សិនទេខ្ញុំមិនទាន់ថាយកប៉ុណ្ណឹងទេអញ្ចឹងបន្តមកទៀតយើងមាន style របស់វានៅលើ home left យើងមាន H2 H3 ហើយនិង P tag អញ្ចឹងខ្ញុំ style ពី H2 ទៅមុនអញ្ចឹងដើម្បីចុចយក home left H2 យើងសេបែបនេះ yes ហើយ left ហើយយើងដាក់ H2 មកអូខេយើងដូរ color អក្សរហ្នឹងមកដើម្បីដឹងថាវាយ៉ាងម៉េច color Y នេះឃើញវាដូរពណ៌ទេនេះ color ដូរពណ៌ហើយអូខេបន្តមកទៀតធ្វើម៉េចបន្តមកទៀតយើង letter spacing អញ្ចឹង letter spacing ហ្នឹងវាប្រើដើម្បីបង្កើតកម្រិតអក្សររវាងមួយអក្សរទៅមួយអក្សរ W ទៅ E នេះទៅ L នេះវាកម្រិតបន្តិច save ទៅឃើញទេវាកម្រិតបន្តិចមើលទៅឃើញកាន់ស្អាតអញ្ចឹងអូខេអញ្ចឹងខ្ញុំសុំទុកទំហំអក្សរប៉ុណ្្នឹងខ្ញុំអត់កែវាទេបន្តមកខ្ញុំទៅមើលចុចយកមក H ទៀតគឺ H3 នេះ H3 offset អីនេះអូខេអញ្ចឹង H3 ខ្ញុំសូមដាក់ font size ធំព្រោះរបស់គេ font size ធំអូខេដាក់ 2 RAM អីទៅ save មកវាធំជាងមុនបន្តិចអញ្ចឹងខ្ញុំដាក់ដល់ 4 RAM មិនដែរយ៉ាឃើញវាធំហ៎ yes so ហើយបន្តមកទៀតខ្ញុំ save font weight ខ្ញុំចង់ដាក់អក្សរហ្នឹងឲ្យវាក្រាស់បន្តិចមូលហេតុអីបានវាអត់ទៅដោយសារអីដោយសារតែ font family ហ្នឹងឯងអញ្ចឹងយើងដាក់ font family ដូច logo យើងមកនេះ logo ខាងលើនេះយើងទៅរក logo យើងណា logo font family នេះទៅលើ H3 ហ៎អូខេ save ឃើញទេវាហិចធំហើយវាក្រាស់ជាងមុនហើយមូលហេតុអីបានវាអត់ចុះបន្ទាត់ដូចគេរបស់គេចុះបន្ទាត់បើយើងអត់ចុះទេមូលហេតុអីដោយសារតែវាអត់មានប្រវែងកំណត់ណាមួយសម្រាប់អាហ្នឹងអញ្ចឹងបើសិនជាខ្ញុំលោសាកដាក់ flex 1ទៅលើរូបភាព home IMG នោះនេះ flex 1ទៅលើនេះអូវានៅតែអត់ចុះបន្ទាត់អូខេអត់បញ្ហាអត់ទៅអញ្ចឹងខ្ញុំនឹងអត់ប្រើ flex 1ទេកន្លែងនេះខ្ញុំប្រើអីវិញខ្ញុំប្រើ width តែម្ដងគឺ width 50% តែម្ដងដើម្បីឲ្យវាចុះបន្ទាត់ដោយសារ width 50% បានតែវាយកមកកណាត់នេះអ្នកនរគ្នាវាយកមកកណាត់នេះអញ្ចឹងមកកណាត់នេះជារបស់អារូបនេះអូខេកំណត់តាន់ហើយដើម្បីអារូបនេះវាមកខាងនេះធ្វើម៉េចយើងប្រើដូចមុនអញ្ចឹងគឺ justify content ទៅលើhome now នេះតែម្ដងjustify content space between មកយើងឲ្យចន្លោះកណ្ដាលនេះមាន space អញ្ចឹងអានេះមកខាងនេះអូខេសង្កត់តាន់អញ្ចឹងខ្ញុំនឹងកំណត់កម្ពស់ឲ្យ home now យើង90 VH បានណា90នៃកម្ពស់ពេញព្រោះអីព្រោះអាបាខាងលើនេះយើងយកវា10 VH បាត់ហើយអញ្ចឹងអានេះវាសល់90យើងដាក់90មកវាកម្ពស់ហ្នឹងហើយអូខេហើយខ្ញុំនឹងប្រើ align item center តែម្ដងដើម្បីអីដើម្បីឲ្យទាញអាទាំងអស់ហ្នឹងឲ្យមកចំកណ្ដាលនេះសង្ឃឹមថាតាន់មើលម្ដងទៀតបើសិនជាអត់យល់អូខេវាហឹងលឿនបន្តិចប៉ុន្តែខ្ញុំសង្ឃឹមថាអ្នកនរគ្នានឹងព្យាយាមមើលម្ដងមួយឲ្យតាន់អ្វីដែលខ្ញុំបញ្យល់អូខេអញ្ចឹងធ្វើតែពីរម្ដងទៅតាន់ហើយអញ្ចឹងយើងមើលកន្លែងនេះ welcome to church នេះហើយ all safe នេះប៉ុណ្ណឹងអញ្ចឹងខ្ញុំចង់ឲ្យមានកម្លាតពីចន្លោះពីនេះបន្តិចអញ្ចឹងធ្វើម៉េចអ្នកនរគ្នាដែលមើលវីដេអូមុនគឺយល់ហើយដើម្បីដាក់កម្លាតខាងក្រៅខ្លួនឯងធ្វើម៉េច margin យើង top មក top ដោយសារអីដោយសារតែយើងចង់ឲ្យមានកម្លាតតែខាងលើទេអូខេ margin top ហ្មង3
2 RAM មិនច្បាស់ដែរដាក់ 2 RAM ស្អាតអត់អូខេ 2 RAM កម្រិតប៉ុណ្ណឹង yes so បន្តមកទៀតយើង style ទៅលើ p tag របស់យើង copy មក p tag color white ប៉ុន្តែ font size អត់ធំទេ letter spacing font weight ក៏អត់ bold ដែរ family font នេះក៏ដូចជាមិនចឹងដែរ yeah save មកនេះខាងក្រោមនេះឃើញទេអញ្ចឹងខ្ញុំសេ font size វាប្រហែលជា 2 RAM អីទៅវាធំ yeah so yeah font size ប៉ុណ្ណឹងអ្នកនរគ្នាឃើញទេនេះអញ្ចឹងយើងបានប៉ុណ្ណឹងហើយយើងបានមើលទៅដូចជាងស្តៀងរបស់គេហើយឃើញទេគ្រាន់តែខុសតាអក្សរនេះទេអញ្ចឹងវាមិនមែនជាបញ្ហាចោតទេអក្សរហ្នឹងយើងអាចប្រើវាធ្វើវានៅពេលក្រោយក៏បានដែរវាមិនជាបញ្ហាទេអូខេអញ្ចឹងយើងសាកដាក់ font weight ដើម្បីឲ្យចេញរៀងក្រាស់បន្តិច bold ដែរមកយ៉ាឃើញ font អក្សរហ្នឹងវារៀងក្រាស់បន្តិចហើយយើងបន្ថយទំហំរបស់អក្សរហ្នឹងបន្តិចដាក់ 1.5 អីទៅឲ្យវាទូច yes អញ្ចឹងយើងចាប់ដើម style ទៅលើប៊ូតុងរបស់យើងអញ្ចឹងប៊ូតុងយើង style របៀបម៉េចគ្មានអីចម្លែកទេគឺយើងសេដូចគ្នា dot home left button មកយ៉ាយើងចាប់ដើម style ដល់ចាប់ដើមពីអញ្ចឹងឯងអញ្ចឹងប៊ូតុងនេះយើងមើលទី1ខ្ញុំអ្វីដែលខ្ញុំចង់ style ទី1គឺ color អញ្ចឹង color របស់គេពណ៌អីគេអក្សររបស់គេនេះអក្សរខាងក្នុងពណ៌អក្សរ background color គឺពណ៌របស់គេមួយអូខេអញ្ចឹងយើងធ្វើម៉េចឥឡូវខ្ញុំដាក់អក្សរខាងក្នុងគឺខ្ញុំសុំដាក់ពណ៌អក្សរឲ្យដូចគេអូខេហើយបន្តមក background color ដាក់ brown ពណ៌ត្នោតខ្ញុំ save សិនខ្ញុំចង់ដឹងថាមានវីដេអូបែបនេះអូខេដោយសារតែខ្ញុំអត់ទាន់មាន color ដែលដូចរបស់គេនេះខ្ញុំអត់ទាន់បានទៅរក color ហ្នឹងមកអូខេអញ្ចឹងខ្ញុំដាក់បដអសនសិនអូខេអញ្ចឹងយើង style បន្តទៀតគឺយើងចាប់ដើមដាក់ border អញ្ចឹង border គឺណានហើយអត់ប្រើទេ border គឺអត់មានអីទាំងអស់ border យ៉ាគឺ border ណានបន្តមកខ្ញុំសូម add padding អញ្ចឹង padding ហ្នឹងខ្ញុំបានបញ្យល់ហើយទៅមើលវីដេអូមុនបើសិនជាអត់យល់ខ្ញុំដាក់ 1 RAM ហើយនឹងដាក់ 3 RAM yes so យ៉ាប៉ុណ្ណឹងហើយបន្តមក border radius ខ្ញុំបញ្យល់ឲ្យអស់ហើយទាំងអស់ហ្នឹងដូចខ្ញុំនិយាយឲ្យម្ដងទៀតអញ្ចឹងអ្វីដែលខ្ញុំបញ្យល់ហើយគឺខ្ញុំអត់បញ្យល់ម្ដងទៀតទេសូមតែមើលវីដេអូមុនRAM yes ដើម្បីឲ្យវាមូលរបស់គេអូខេ so ស្តៀងហើយយើងដាក់ font family បន្តិចមក copy ដាក់មក make sure ថាវា yes ហើយយើង add margin top copy តែម្ដងមកលឿន yes វាមាន margin ពីខាង top បន្តិចហើយ cursor pointer អញ្ចឹង cursor pointer នេះប្រើដើម្បីនៅពេលដែលយើងដាក់ mouse ពីលើទៅវាខ្លាចជារូបចង្អុលដៃបែបនេះអ្នកនរគ្នាឃើញទេយ៉ាហ្នឹងគេហៅ cursor pointer អូខេ so ឥឡូវហ្នឹងគឺយើងដូចគេហើយឃើញទេនៅតែដាក់ mouse ពីលើយើងអត់ទាន់បដូរពណ៌តិចទៀតខ្ញុំនឹងដាក់អញ្ចឹងខ្ញុំគ្រាន់តែ make sure ថាខ្ញុំចង់ឲ្យវាដូចគេយ៉ាគឺដូចហើយខុសតែ font ទិញទួយទេអញ្ចឹង font ហ្នឹងមិនមែនជាបញ្ហាចោតអីទេអ្នកនរគ្នាយើងរកឲ្យដូចគេក៏បានតែយើងធ្វើខុសខ្លះក៏បានវាមិនជាបញ្ហាទេ font size យើងដាក់ទូបន្តិចអូខេអញ្ចឹងយើងបានប៉ុណ្ណឹងហើយអ្វីដែលយើងគួរតែធ្វើបន្ទាប់ខ្ញុំគិតថានេះគួរតែដាក់ 1.5 ដើម្បីវាខ្ពស់ទៅលើបន្តិច yes ដើម្បីឲ្យវាតតឹងរៀងធំបន្តិចអញ្ចឹងយើងដាក់ hover អញ្ចឹង hover ហ្នឹងស្អីគេ hover ហ្នឹងគឺនៅពេលដែលយើងដាក់ mouse ពីលើអាប៊ូតុងហ្នឹងឲ្យវាធ្វើអីមួយអូខេនេះកន្លែងនេះ hover មក yes hover បែបនេះនៅពេលយើងដាក់ mouse ពីលើហ្នឹងយើងឲ្យធ្វើគេឥឡូវរបស់គេឲ្យដាក់ mouse ឲ្យធ្វើគេឲ្យដូរ background ទៅអសទៅជាពណ៌នេះវិញអូខេវាផ្ទុយគ្នាវិញអញ្ចឹងយើង same background color ទៅជាពណ៌គេ white វិញហើយ color ទៅជាអីគេវិញទៅជា brown វិញអញ្ចឹងហ៎អូខេ save មកឃើញទេដល់ពេលយើងដាក់ mouse ទៅវាដូរបែបហ្នឹងយ៉ាឃើញទេតែឃើញរបស់គេពេលយើងដាក់ mouse ទៅអក្សរហ្នឹងវាមិនលឿនដល់ថ្នាក់ដូចយើងផ្លឹបយកហ្មងឯងឃើញទេអញ្ចឹងដើម្បីនេះយើងប្រើគេគឺយើងប្រើ transition
transition ហ្នឹងគឺធ្វើឲ្យវាបន្លាយម៉ោងតិចដើម្បីឲ្យវាលោតមើលនៅពេលយើងដាក់ចឹងទៅឃើញទេវារៀងយឺតជាងមុនបន្តិចនៅពេលដែលយើងដាក់ម៉ៅទៅវារៀងយឺតជាងមុនបន្តិចអូខេចឹងយើងបានប៉ុណ្ណឹងហើយចឹងយើងបានប៉ុណ្ណឹងហើយចំពោះខាងនេះគឺហើយហើយបើវាអត់ទៅដូចប្រហែលទេគាត់ថាយើងខ្ញុំគាត់តែចង់បញ្ជាក់ថាខ្ញុំប្រើ style ហ្នឹងដើម្បី design វាបើយើងចង់ឲ្យដូចដល់តែយើងមាន font family ដូចគ្នាអីអញ្ចឹងទៅតែខ្ញុំអត់បានទៅរកមកទេអូខេអញ្ចឹងរូបនេះឡើយយើងមកដល់រូបនេះម្ដងអញ្ចឹងរូបនេះយើងគ្រាន់តែប្រហែលទំហំវារូបហ្នឹងបន្តិចទៅដើម្បីឲ្យដូចគេទៅវាស្រេចបាត់ហើយអូខេអញ្ចឹងយើងទៅរករូបហ្នឹងនេះរូបដាក់40ហើយ35យេប៉ុណ្ណឹងខ្ញុំគិតថាស្អាតហើយខ្ញុំនឹងធ្វើឲ្យកែមនេះរៀងមូលបន្តិចរបស់គេក៏មូលដែរអញ្ចឹងដើម្បីធ្វើកែមនឹងរៀងមូលបន្តិចយើងដាក់គេ border radius ដាក់ម៉ានដាក់1 rem ទៅ save មក yes ឃើញទេកែមហ្នឹងវារៀងកោងតិចឃើញដូចរបស់គេកោងតិចដោយសារតែខ្ញុំនៅចំណាយពេលបញ្យល់អ្នកនរគ្នាអញ្ចឹងធ្វើឲ្យវារៀងយឺតតិចហើយតែខ្ញុំចង់ឲ្យអ្នកនរគ្នាយល់ឲ្យបានច្រើនតាក់ទងមួយអាហ្នឹងអូខេអញ្ចឹងយើងបន្តទៅមុខទៀតដែលយើងចាប់ដើម build ទៅលើ section របស់យើងអញ្ចឹងវីដេអូហ្នឹងវាអាចចំណាយពេលរៀង1ម៉ោងទៅ2ម៉ោងដើម្បី build ហើយព្រោះយើងស្រេពី HTML CSS សុទ្ធតែម្ដងយើងអត់អាចនេះលឿនបានទេអូខេអញ្ចឹង section យើងចូលមកដល់ section ទី2ហើយអញ្ចឹង section ទី1 home គឺយើងចប់យើង comment code នឹងទុកមកនេះដើម្បី comment code គឺ control នឹងអក្សរនឹងសញ្ញាសួរដើម្បី comment code នឹងទុកចំណាំថាត្រឹមហ្នឹងចប់ home ហ្នឹងហើយអញ្ចឹងយើងចាប់ដើមមក section ទៀតមកចាអញ្ចឹង section ទី2នេះយើងនិយាយពីអីគេយើងអូសមើលមកនេះអញ្ចឹងអាម៉ាននេះចប់គឺយើងដល់ section ទី2អញ្ចឹង section ទី2នេះគឺមាន about us មានស្អីហ្នឹងគឺ about us អញ្ចឹងគឺមានរូបមួយហើយនឹងអក្សរមួយដុំនិយាយទៅដូចគ្នាមួយអាខាងលើនេះតែម្ដងឃើញទេបើយើងមើលទៅគឺដូចតែម្ដងមួយរូបមួយដុំអក្សរមួយដុំរូបមួយយ៉ាដូរតែក្បាលទេតែមិនហ្នឹងគឺដូចគ្នាទាំងអស់ទាំង hover ទាំងអីគឺដូចគ្នាទាំងអស់តែម្ដង yes so បើដូចគ្នាអញ្ចឹងយើងដឹងថាត្រូវធ្វើម៉េចអីគឺ copy paste ហ្នឹងឯងហ្នឹង copy paste មកយើងចាប់ផ្ដើមមក section ទៀតវានឹងទៅមក section ទៀតអញ្ចឹងយើងកន្លែងនេះគឺយើង copy ប៉ុន្មានអ្នកនរគ្នាគិតមើលអញ្ចឹងគឺយើង copy ប្រព័ន្ធทำ logo ทำ nav នេះគឺប៉ុណ្ណេះហេយើង copy ប៉ុណ្ណឹងមកយើង save មកយើងមើល website របស់យើងវិញ yes យើង scroll មកញ៉េឃើញវាចេញគឺវាចេញស្តៀងតែម្ដងហើយយើង copy ប៉ុណ្ណឹងគឺវាចេញមកអញ្ចឹងយើងសម្គាល់ឃើញថាម៉េចយើងសម្គាល់ឃើញថា my section នេះគឺគេប្រើមក screen របស់វាពេញឃើញទេនេះប៉ានេះអូខេឃើញគេប្រើឲ្យ background color គេគឺពណ៌ផ្សេងឃើញទេបើតែរបស់យើងពណ៌សទេហើយធ្វើឲ្យយើងអត់ឃើញអក្សរទេតាមបើអក្សរនៅនេះឃើញទេដោយសារ background យើងពណ៌សយើងមើលអត់ឃើញអញ្ចឹងដើម្បីដោះស្រាយបញ្ហាហ្នឹងយើងធ្វើម៉េចគឺយើងត្រូវ set background color ខាងហ្នឹងគឺឲ្យវាចេញពណ៌ដូចគេអូខេអញ្ចឹងដោយសារតែមក website នេះគឺ background វាពណ៌ហ្នឹងទាំងសឹងទាំងអស់ហើយហ្នឹងឃើញទេអញ្ចឹងខ្ញុំសុំ set វាជាលក្ខណៈ global តែម្ដងខ្ញុំ set នៅក្នុង HTML របស់យើង background color ខ្ញុំសុំដាក់ពណ៌នេះពណ៌ code ដែលខ្ញុំបាន copy មកនេះ yes ខ្ញុំសុំ set វាដាក់ពណ៌ហ្នឹងដើរអត់ yes សូមវាដើរឃើញទេឃើញដើរទៅដូចរបស់គេនេះពណ៌ឡើងដូចគ្នានេះឃើញអត់ background color វាក្រោយអូខេអញ្ចឹងបានន័យថានៅពេលដែលខ្ញុំចាប់ដើមទៅមក section ទៀតគឺ background color វាពណ៌ហ្នឹងរហូតហើយអូខេខំតែតន់អូខេអញ្ចឹងចេះអក្សរយើងមកយើងចាប់ដើមសេរីពណ៌អក្សរយើងដើម្បីឲ្យមើលទៅកាន់តែមើលឃើញស្រួលអញ្ចឹងទី1គេមាន about us កន្លែងនេះឃើញទេអញ្ចឹងយើងសេរីដែរមកនេះកន្លែងនេះយើងដូរដាក់ទៅ about us ទៅសេរីមកដូចមកអូខេទៅមក HTML file កន្លែងនេះសេរីមក about us ចុច save អូខេកន្លែងនេះអញ្ចឹងយើងអត់អាចទុកឈ្មោះខ្លះដែលមានឈ្មោះដូចគ្នាទៅនឹងអាខាងលើយើងបានទេដោយសារអីដោយសារតែយើងត្រូវការកែវាមួយចំនួនអញ្ចឹងយើងអត់អាចទុកឈ្មោះខ្លះឲ្យដូចគ្នាបានទេប៉ុន្តែចំណាំបើសិនជាយើងដូរឈ្មោះខ្លះឈ្មោះអានេះអញ្ចឹងវាអ្វីដែលយើងបាន style កាលពីមុននៅខាងលើនេះហ្នឹងគឺវាអត់ affect ទេបានន័យថាយើងដូរឈ្មោះខ្លះអញ្ចឹងវាស្គាល់តែពណ៌នេះទេតែអានេះវាអត់ស្គាល់ទេដោយសារអីដោយសារក្នុង CSS យើង
dương đại một class hàng lơ thì chẳng thưa mày chẳng dương copy máu thì ra class lại ní home nào chẳng dương chập đam copy vía dương đại cái với dương đa bà đi nào phân tử ok chẳng là bây giờ dương đo nắng đo tại dương copy cái nòng xì hết đo được cái này ok chẳng bà đi left bà đi right ok ok chẳng háo dương copy cái nòng này máu nè thầm home nào nè phầnนี้chọn shift hay chọn máu hay control C control V copy màu ok đang thầm man mình về rồi yes bà đi now bà đi left chẳng bây giờ ni chẳng dương đang ta home mà thằng on ấy chẳng dương home nó dương đô với tờ bà đi là thằng on máu ok hào giấy sale máu ok mình tao ăn bên ai prime pro thế để xa tái nhưng tao mang style thằng ở lấy dương chập đào body này đấy cứ dương miền hơi xẹp hơi nhưng ọt thua ai về tiệt tế ta dương tròn cài từ lứa ở bài ở nè đời sai với thời cá bò không màu ấy mền bò không màu ấy bò cái này nè bò nè nên bò dương cứ brown bò này cái chẳng dương tự bánh dương mau cái này ở bài ở dương xe nông egg man cứ AP chẳng dương họ AP máu này AP color đỏ brown nhưng đồ bò đã brown máu xéo nè cái nhé nè bò với màu này cái nhé bảo người ta lỡ ọt cái nhé lớn lên đại người ta khóm như biết đầu bò bài thế ok dương set phần vết ở bộ chẳng phần vết bố có bị ọt này đáy bị ọt tới chia cả bàn đấy để xa tái phần family chẳng ngại đồ phần family bảo vệ máu dạ bị cạn tí hay phần size ở phía tụi tích tầm húng đặt mua cho pram ram hay tới yes mua cho pram luôn đấy ok chẳng phần năng ai chẳng dương style thì mà ở đôi bọc kê vào này không màu cái gì nữa thời đôi kê máu chẳng hạn đấy việc một phần này style chân nhung đồ anh ấy đã lệch viên năng tao chụp bỏ máu bạn đấy phần size nên đáy letter spacing nên đáy phần weight đáy thằng o hay phi take bảo dương còn dương ăn phở lệch tế gray ông chinh po hiện một phay là sao bỏ kế một phay đài phải nhé để dương po phay đài cho mà tiết dương bật tông đấy giờ bật tông đấy cứ chẳng ấy chọn bên đây thật cài thế thế hỏi hụt hiệp ní hụt ní có đôi chuyện chẳng nãy được chọn bên đây thật cài đấy chẳng sợ nó dương phải tật tăng hụt phải thùng tích mau ba này dương đã tăng sai phải một tí hó nữa nhưng mà ba đáy nhưng đã tăng sai pram ấy cái này viện này gì chẳng như ai đô hụt cái này năng muối đầm bay còn mau cho làm cái này chẳng như đô hụt năng muối má đầm bay đô hụt cái này ní mấy dot slash áo dương sao những bạch một muối giống như đi cầm mình nói dot slash image slash mà đang là hụt ấy đấy chè hai mà sao nó đã hụt này với ok chẳng phần nắng yes mình có tha được chiếc miền này chia vào bạc mà đấy còn dân mưa tới còn dân đăng đấy đi các bà viên đấy đôi khi á ai copy không mà đạt đôi mình chứ hay là so đấy cứ đôi khi á hay dân đã hút dân đã ấy đôi khi thật chẳng dùng cái tha vì ở miền ấy chia vào bạc na thế chẳng dương chập đào ok chẳng nơi non section đã nhưng đi tế chẳng dương pra ơi ghế dân pra ấy cái là mây rap vì á chẳng dương phở những cái thang của tập
យើងអាចប្រើ h2 ដែរ អូខេ h2 យើងទៅសេផ្ទាល់យ៉ាងមកយើងប្រើ sermons យើងសេមកដូចគេមក sermons ហើយ resend h3 yes resend ចឹងមកអូខេចឹង save មាននឹងអីកាត់ឡើងពេលសឹង save អាហ្នឹងយ៉ាឃើញទេវាចេញមកបែបនៅកន្លែងនេះអូខេចឹងយើងធ្វើមកទៀតដើម្បីឲ្យវាមកកដាលចឹងយើងមាន property របស់ text មួយសម្រាប់ពួក h2 h3 ហ្នឹងយើងអាចកំណត់ ID ឲ្យវាតែម្ដងក៏បានដែរអ្នកនរគ្នាដើម្បីឲ្យនៅសារក្រោយទៅយើងប្រើអាហ្នឹងគឺយើងហៅ ID យកប្រើមក ID ថា title ណា title section title section ស្អីមិន section title section អូខេ title section អានេះយើង ID របស់វាមួយដែរហើយគេ subtitle section ចឹងថ្ងៃពេលក្រោយចឹងថាពេលក្រោយដែលពេលយើងហៅយកបំប្រើគឺដាក់យកតែម្ដងអត់បញ្ហាច្រើនទៀតទេចឹងយើង style វាតែម្ដងនឹងទៀតទៅចឹងហៅមកនេះធុងជ្រូកដើម្បីហៅ ID គឺ title section អូខេយើង copy style របស់ខាងលើនេះមក about us នេះគឺនៅក្នុង h2 yes copy ទាំងអស់ហ្នឹងមកផាសចូលមកអូខេតមកទៀតយើងមាន subtitle section ធុងជ្រូក subtitle section អូខេអញ្ចឹងយើងមាន h3 យ៉ាយើង save មកយ៉ាឃើញទេវាចេញដូចអាខាងលើនេះហើយអញ្ចឹងដើម្បីឲ្យអក្សរនឹងវារត់មកកណ្ដាលនេះយើងធ្វើមិនយើងបន្ថែម property មួយទៀតគឺ text align center ពេលយើងដាក់ text align center គឺមកចំកណ្ដាលតែម្ដងកណ្ដាលនៃ page យើងតែម្ដងអញ្ចឹងដូចគ្នាដែរ yes ឃើញទេអញ្ចឹងវាមកចំកណ្ដាលអញ្ចឹងគឺយើងបានអានេះអូខេអញ្ចឹងបន្តមកទៀតគឺយើងមានជាមួយនឹង div ធំមួយទៀត3ពាត់ជុំវិញអា3ធាតុនេះអញ្ចឹងយើងគួរតែធ្វើម៉េចអញ្ចឹង div ចូល HTML យើងថែម div មួយទៀត div អញ្ចឹងក្នុង div នេះខ្ញុំដាក់ឈ្មោះ class វាអីគេ body section 1 ឬក៏យើងដាក់ឈ្មោះអានេះហ្មងទៅដើម្បីស្រួលចំណាំនេះដាក់ឈ្មោះ title វានេះដាក់sermons ដាក់អាក្បាលវានេះហ្មងដើម្បីចំណាំថាអូអាហ្នឹងនៅចំកន្លែងហ្នឹងតែម្ដងអូខេអញ្ចឹងនៅក្នុងហ្នឹងវាមានខាតវាមួយអាប្រព័ន្ធនេះគេហៅខាតនេះមានរូបមានចំណងជើងមានប៊ូតុងនេះគេខាតហើយអញ្ចឹងខាតហ្នឹងម្ដុំយើងអាច copy វាដាក់អញ្ចឹងយើងធ្វើវាមួយសិនដើម្បីធ្វើវាយើងបង្កើត model ទៀតមកយើងដាក់ class ឈ្មោះគេដាក់ខាតអូខេប្រើខាតឈ្មោះខាតហើយយើងដាក់ឈ្មោះនេះមកដើម្បីចំណាំទៅលើពេលក្រោយយើងប្រើខាតផ្សេងអូខេអញ្ចឹងក្នុងខាតហ្នឹងមានអីគេមានរូបភាពយើងឃើញហើយនៅលើកញ្ចក់យើងហ្នឹងគឺយើងមានរូបភាពអូខេរូបភាពហ្នឹងខ្ញុំអាច copy link យកមកដាក់តែម្ដងឲ្យស្រួលអូខេឥឡូវខ្ញុំសាក copy link យកមកដាក់ copy make address អូខេដើម្បីឲ្យយើងច្បាស់ថាវាដូចតែម្ដងអូខេយើងមានខាតហើយយើងមានខាតហើយយើងមានហើយខ្ញុំបិទអានេះសិនដើម្បីស្រួលសេះយើងមានខាតហើយយើងមានមានអក្សរសូមប្រើ p tag ចុះ p tag 15 Jan 2020ហើយយើង2022ដាក់2022ទៅហើយយើងមាន dash មួយ by pastor com Campbell អូខេនេះអក្សរខាងលើនេះបន្តមកយើងមាន h4 living and sharing yes ប៉ុណ្ណឹងតោះ
អាក្រោមទុកចោលសិនទៅហើយយើងមាន description តិចតួចយើងអាច copy របស់យើងពីក្នុងនេះយកមកដាក់បានអូខេអញ្ចឹងអានេះជាខាតទី1របស់យើងហើយចុងក្រោយគេដែលយើងឃើញគឺប៊ូតុងនឹងឯងប៊ូតុងនេះគេ read more okay yeah so save ទៅមើល page របស់យើង yeah so យើងបានរូបនេះមកហើយអញ្ចឹងអ្វីដែលយើងគួរតែធ្វើបន្ទាប់គឺយើង style ទាំងអស់ហ្នឹងឲ្យស្អាតឲ្យចេញដូចរបស់គេហ្នឹងឯងយើងមកគេចេះឃើញទេអញ្ចឹងយើងចាប់ដើម style ដោយប្រើ class sermon ដោយសារអីដោយសារតែវាមេគេអញ្ចឹងយើងហៅ class sermon ហ្នឹងមក dot sermon អូខេអញ្ចឹង sermon ហ្នឹងគឺយើងអត់តាន់បានដាក់អីចូលទេអញ្ចឹងយើងប្រើ sermon ហើយយើងប្រើស្អីគេមួយទៀតនៅក្នុងគឺ card sermon តិចទៀតយើងនឹង style ទៅលើ sermon វិញប៉ុន្តែដោយសារយើងអត់តាន់ដាក់អញ្ចឹងយើងមិនបាច់តាន់ style ទេមិនហៅខ្លះគឺយើងប្រើ dot អញ្ចឹងអ្វីដែលយើងចង់ style មុនគេនោះគឺជាទំហំរូបភាពហ្នឹងឯងឬក៏ card ហ្នឹងឯងឥឡូវយើងសុំកំណត់ card តែម្ដងអញ្ចឹងខ្ញុំសុំកំណត់ប្រវែងរបស់ card ហ្នឹងដោយសារតែវានៅសល់ 80% អញ្ចឹងដោយសារតែ card យើងហ្មងនេះ card យើងមាន3ឃើញទេនេះ card មាន3អញ្ចឹងទំហំពីនេះដល់នេះវា 80% អញ្ចឹង 80% ចែកជា3ស្មើប៉ុន្មានបើយើងយក60ចែកជា3វាស្មើម្នាក់ 20% អញ្ចឹងវានៅសល់20ទៀតអញ្ចឹងយើងអាចថា20 25អញ្ចឹង20 20 6 55 15 75អូខេឥឡូវថា 25% ចុះប្រវែងកាតមូលហេតុអីបាទខ្ញុំចូលចិត្តប្រើភាគរយអ្នកនរគ្នាដោយសារតែយើងប្រើភាគរយទៅវា responsive អញ្ចឹងខាតយើងនៅតែមើលទៅស្អាតដែរនៅពេលដែលយើង responsive អូខេដល់ខ្ញុំសាកកំណត់ទំហំរូបភាពសិនអញ្ចឹងដើម្បីកំណត់ទំហំរូបភាពយើងដាក់ឈ្មោះកាតហ្នឹងមកយើងដាក់ img tag យើង set high ឲ្យវាខ្ញុំ yes ប៉ុណ្ណឹងចុះហើយយើង border radius បន្តិចមក1 RAM អញ្ចឹងទៅដើម្បីឲ្យវាមានមូលគៀននេះឲ្យដូចគេចាអូបើយើង radius ធំពេកយើងដាក់ធំ 0.5 RAM អីទៅ yes ដូចអត់ឃើញដូចអត់ដូចមកអូខេចឹងអ្វីដែលយើងត្រូវធ្វើបន្ទាប់ទៀតគឺ style ទៅលើអក្សរទាំងអស់នេះអូខេចឹងដើម្បី style លើអក្សរហ្នឹងយើងមានយើងដូចអាមុនអត់យ៉ានេះគឺដូចអានេះទេនេះអក្សរនេះគឺដូចអានេះទេហើយអាខ្មៅនេះយើង style បន្ថែមp tag បាន p tag ពីដាក់មកអូខេអញ្ចឹងយើងចូលមកដល់ style ទៅលើ living x4 នេះសេ x4 មកសេ font size ទំហំ font វាហ្នឹង2 RAM font weight bold ឲ្យដិតច្បាស់យ៉ាឃើញវាធំហ៎អញ្ចឹងមួយទៀតគឺ font family អ្វីដែលសំខាន់ដោយសារអីដោយសារតែវាអត់ស្គាល់ដាក់ font family ទៅជា font នេះវិញមកយ៉ាវាធំតិចហើយឃើញទេអូយរបស់គេដូចជាមិនក្រាស់ដល់ណាហ្នឹងទេយើងអាចសេអានេះយើងមិនដាក់ដល់ bold ទេយើងដាក់ធំនេះយើងអាចប្រើ property វាបានទៀតធំ500យ៉ា500គ្រប់គ្រាន់យើង add letter spacing 2 pixel cell យើង add margin top 1 RAM yes អីទៀតប៊ូតុង
tông cứ bảo dương mơ tới cứ bị đôi ta ăn lớn đi đây đây tôi copy ăn lớn cho mà đã tam đo mà vì lươn chưa thế copy style lớn cho mà đã bê tông na bê tông nè copy cho mà đã yes người tranh mặt đôi tháo rồi hover ở đôi kia ở bây giờ sẽ trao tới với can là một bạn mơ tới đây nữa nè đang dương rồi dương cho làm luôn ấy nha yes yeah, so đôi hái nè phần nắng mẹ làm thác khan dưới đôi hiện về những cái ấy chẳng ấy nhà so với việc thông những cái yes chẳng nhưng ai của hùa mà nên tích mà trên top đấy nhưng đã thầm mua chụp ram mà đấy mà việc thông page hơi thì thế mua chụp ram được kia ok nhà số việc hùa tích dân mơ tới khơi những xa cho môn tích ok sầm ra chạp năng cho hay dân trong ăn cầm liệt vì anh ấy tao anh ấy cho nên vì lơ bị khó đấy ăn bên đây mà bạn thế cái dương mơ cái này ní máu nè cho mùi cái nè sermon ấy nhưng đã mai trên top đây được kia mà nè sermon là dương vậy nữa mà trên top mán món cho phé mày rem mày xe quá giờ cái mình cầm liệt tích tay em cô ta đặt pi rem mong tới là bây giờ vì mình cùng liệt thùng kể chẳng những bạn khát dương mùi bạc nhé khát bao giờ nhưng copy bay đo mất đạn tới đôi bậc kê bạc đấy ok nhưng copy khát đang bay đo máu lại nát khát dưới nè rồi si rồi vi ok xéo viên là cho mà khó mà nè thấy nhé những khát nó vi cho mà cầu những đầm bay ao viên tay tấn thường mấy còn miền này thay thế cứ display flash như này từ lơ parent về display flash lơ sợ món năng máu xéo thế về tranh chỉ từ tầng mình chẳng đầm bay ở miền từ lá thường mấy loại content space between yes cái nhé bởi kệ bạt và là tầm hôm bò dương nơi nóng lấy việc thùng tịnh để sai là khan dưỡng tầm hôm bị ọt bắn cái này chẳng bò dương cho tầm hôm bị túi dương sẽ tầm hôm vịt bọc khan dương màu nè khan này khan salmons chẳng dương ai cũng non vịt về thùng như năng tí dương đạm phây vào mũi phây bầm pol phây bay đã sam sập món tranh mà mày vậy đã sam sập món tới vậy thế sam sập tới bia sử dụng bao cây làm đồ ok chẳng dừng đón việc hạt nó dừng đồ là hậu phim á nè copy make address dừng pha cho được nó ATM ở dừng nơi khai thị phí được so này cái xéo yes cái đồ chứ đi cái đôi cái này bảy yes so đôi cái này ấy hoặc là có giới việc về những cái tích bây giờ trong sẽ về can là xa hỏi đôi tầm đó hụt hiệp nắng cái dân sẽ là hụt hiệp đấy nhưng sẽ có mua hình tích chết máu thầm mà pay pi còn một pay cốt pay pi cho yeah so họ đã với claim tích bây giờ tập tăng việc này ok ui sọt đó chẳng dân hao vậy rồi nhé alright chẳng dân cho đó section mùi ní chẳng section mùi ní này học này đăng ấy cứ cua tái và cao mà section tiệt chẳng ấy chẳng là section của ấy cứ cua chọc hả ấy home search món như xài máu này search món cứ chọc hả ấy nhưng bác mà chẳng đầm bay thôi à nắng nhưng thường mấy dương cua ta phở mặt đi đầm bay cột khòn quìa và dương chậm đã section cho nòng năng chẳng nòng đi finish dương nằng đại đi ở vía thá background color tam đòn đầm bay xuống cho năm background color hay
CK ហើយយើងទៅកំណត់ background color ហ្នឹងមកអូខេយើងមកដាក់មកនេះ dot id ហ្មងណាអូខេ background color save background color យើងដាក់ថាអានេះអត់ដឹងពណ៌អីទៀតអត់តបានទៅរក color ហ្នឹងខ្ញុំមិនដាក់ហើយខ្ញុំសុំមើល color ក្នុងនេះមានអាណាស្តៀងដាក់សិនដាក់នេះសិនមើលចេញមិនតែវាអត់តន់ចេញដោយសារយើងអត់ដាក់ធាតុអីចូលផងអូខេអញ្ចឹងយើងចាប់ដើមសេធាតុបញ្ចូលអញ្ចឹងអ្វីដែលយើងត្រូវសេមុនគេគឺអក្សរនេះអាហ្នឹងវាស្មើមួយអានេះហើយនេះឃើញអត់នេះអក្សរនេះអញ្ចឹងយើងដឹងថាអ្វីដែលគួរធ្វើអីគឺ display flex ហ្នឹងឯងអញ្ចឹងអាហ្នឹងវាជាពីរប្រភេទវាដូចអានេះដែរមួយខាងម្នាក់អានេះមួយខាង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 ឃើញទេអញ្ចឹងបានន័យថាម្ដុំមួយខាងនេះម្ដុំនេះគឺមួយខាងនេះឃើញទេអញ្ចឹងវាពីរខាងបើយើងនិយាយទៅគឺដូចគ្នាអត់មានអីខុសគ្នាទេយើងអាច copy យកមកដាក់បានហើយនេះយើងអាច minimize វាឲ្យទូចដើម្បីយើង copy ខាងលើយកមកដាក់មកយើង copy វាយកមកដាក់អញ្ចឹងអានេះវាមួយខាងទៅដូរពី about us យើងដាក់អីគេយើងដាក់ y us វិញអញ្ចឹងណានេះ u នេះត្រូវដូរ color ទៀតហើយអ្នកនរគ្នា you matter to collect with us matter collect with us អូខេខាងក្រោមហ្នឹងគឺមានរូបមួយអញ្ចឹងដក p tag នេះចេញអត់មានប៊ូតុងទេimg អញ្ចឹង img រូបមួយនឹងរូបហ្នឹងខ្ញុំនឹង copy អា link នេះខ្ញុំមកដាក់ oh my god ខ្ញុំចុចលើហ្នឹងដល់ពេលអញ្ចឹងទៅវាធ្វើឲ្យ load បណ្ដោយអូយ refresh អត់ទៅទៀត yes មកវិញហើយ copy អា make address ផាសមកអូខេអញ្ចឹងយើងអស់មួយខាងនេះអស់ហើយអញ្ចឹងយើងចូលដល់មួយខាងនេះដល់មួយខាងនេះគឺវានៅក្នុងនេះអញ្ចឹងទី1គឺយើងប្រើ p tag ហើយយើង copy អក្សរហ្នឹងមកដាក់មកអូខេបន្តមកទៀតយើងមានអាប្រមាណ section នេះអញ្ចឹងអាប្រមាណ section នេះយើងនឹងនិយាយវានៅពេលក្រោយនៅពេល style ពេលក្រោយអូខេអញ្ចឹងយើងសុំធ្វើអានេះស្អាតសិនចាំយើងមកធ្វើអានេះដើម្បីមានអារម្មណ៍ធ្វើអូខេទុកវាប៉ុណ្ណឹងសិនយើងចាប់ style នេះសិនអូខេយើង save ចេញមិនអូវាចេញជាន់កគ្នាតែម្ដងចាប់ដើម style វាឥឡូវយើងចាប់ដើម style វាតែម្ដងសិនយើងកុំតន់ខ្វល់អារឿងជាន់ហ្នឹងអញ្ចឹងយើង style ពី body now នេះយើង style ពីលើមកហើយហ្នឹងអញ្ចឹងយើងគួរតែ copy យកមកដាក់អញ្ចឹងវាស្តៀងគ្នាគ្រាន់តែថាយើងវារឿងភ័ន្តច្រឡំដោយសារតែទីមួយគឺការដាក់ឈ្មោះតែពេលយើងដាក់ឈ្មោះទៅស្តៀងគ្នាយើងវែងខ្លួនឯងពេលក្រោយអញ្ចឹងយើងគួរតែដាក់ឈ្មោះណាដែលស្រួលចាំដើម្បីឲ្យយើងស្រួលក្នុងការធ្វើវាបាទខ្ញុំដឹងថាមកពីអីហើយដោយសារតែជន់គ្នាដោយសារតែឈ្មោះខ្លះនឹងឯងអញ្ចឹងយើងដូរឈ្មោះខ្លះនឹងចោលទាំងអស់មកខ្លះទី1នេះគឺស្អីគេ virus left អូខេនេះយើងដាក់ឈ្មោះតាមមកលើនេះអា header វានេះដើម្បីឲ្យយើងដឹងថាហ្នឹងវាមក section របស់វាមកយើង save មកតាម style វាយើងធ្វើរូបនេះឲ្យទូចសិនដំបូងយើងត្រូវធ្វើរូបនេះឲ្យទូចសិនដើម្បីយើងដឹងថាមានរឿងអីដែលកើតឡើងអញ្ចឹងអូខេអញ្ចឹងយើង virus ហើយយើងយក img អូខេអញ្ចឹងយើងមកក្រោមមក .virus img យើងកំណត់រូបឲ្យវាប្រវែងវាប្រហែល330 RAM ហើយវាប្រហែល30 RAM ដែរ
dương cầm nát sẵn yes chẳng là bây giờ thường chẳng hỏi thường mấy đôi việc ở đôi kia ok chẳng này ở cái space pin money thật pin money thật ok chẳng là năng khi chụp padding chẳng nhưng tại add padding ao background mà dương tích nhẹ padding nó lại nhẹ padding đã 3 RAM hay là sound RAM ok nằm bây giờ miền chẳng lo bị khang lơ nè đôi bọc kê nè thấy nhé bọc kê miền chẳng đôi màn bay đấy cho pram ấy tầm hôm đấy yes vì cho pram RAM ấy machine top chế má cứ bị chop ba đây pay RAM yeah thế bây giờ phở machine top má cứ bị tranh mà pot ba đây tay khỏi nhóm trăng đăng ha một là hai đấy ban chỉ bị chọn cái này cái là dương bạch khoa tràn tế cứ dương phở machine top sân tới cầm tay này ở cái này bị thua chuồng chẳng cho ok nhưng phở machine top nằm bây giờ sẽ bành hà nắng ba bon nắng ok chẳng dương ban phần nắng nhưng trong đam style về máu chẳng là vay để dân cua style cái này ní cứ vài ớt son ní nâng tuột này chẳng vài ớt nắng mà dương mấy cái đôi chi dương min style như hỏi đá à vài ớt nắng nhưng tờ rô mơ sấn nó phải tràn với quen cô này vài ớt HP ấy yes vài ớt HP qua mà dân được chọn lịch được kia sao nó phải dân đặt là nó tới mưa tới khơi vào đời cả nhé để xem qua background dương này tại dương cũng quá liên tục nặng sân toàn mà tới dương miền là xó chỉ lệch bay vài us bay x4 yeah x7 so dương từ họ lệch bay x7 là mấy xoay rồi cái copy cho mà đã lướn yes ok so ui xa cóต่อมาtiết ở đây là dân cô đặt thơ top cứ sandwich ao là hàng chơi ở ngoài us hàng chơi ok ngoài us left tấm bản này nhung cua tập ra ngoài us left oh hụt đi xó đi cứ đôi cái này chẳng yes chẳng dương thời trắng cứ tờ ấy cứ vài ớt là dương xe vài ớt càng quên dương cầm nát vịt bảo vía ha sập hệ rồi bây giờ so dương cho vật tốt cái nhé dương cho vật tốt đấy ok to mà tiết dương đã machine top ao rụp dương tích machine top one 1.5 RAM nè ở mình cũng liệt lơ nè mình cái ta cua tập pi RAM bằng tới yes mình cả ta pi RAM nó việt tầm thời ấy nhà pi RAM nhân dân ở hơi nhưng còn là phải hiện hụt giờ thùng tiếp tới ba này chẳng hụt bao nhiêu cứ mage vịt bằng 2 chẳng vịt vía về ai cho đo sai shop 2 vía thầm sàm pram xéo yes tầng với thùng đã đo 2 shop
yes 50 lùm mồm mấy hay 2 với 3 phép nó cứ lùm mồm thế và nắng chó đây dân đã mà chính thọp được đó là bay ra mấy tới ok so dân ai set 2 ao này 100 V8 nè đầm bay ấy đầm bay pin cái chọn nè đoạn nè pin mà screen bao giờ nó mà nhưng set 2 với 100 V8 chẳng mong thôi thế chẳng lấy bia chỉ class mêนี่ class mê virus nè virus nếu dân thử display flash bia đầm bay ơi mặt hàng đi về màu mặt hàng làm mình chẳng như virus dot virus display flag justify content space between yes ở đây cả so nè so tụi page bằng đất page mưa lên khơi này ok chẳng giờ bàn phần nắng như cho làm style là so nè nhưng cô tập ra align ngay thầm hơi tới center nè đâm bề với trong cái này nè nhé nhưng mà space between hai mấy bàn viên nơi ta bọc cái này ở toàn kịch ok chẳng dương chắp ram add qua này cho sẵn 200 style mà đòn nó lại time đồ ok chẳng anh ấy vía việc đôi chìa mình chân cái nhé khi mình mặt đông màu vía mặt đông dương ai phải display flash của bạn đây bởi sân trên này kịp phải display grid đây là sao là do toàn hình grid dương phải display flash trong sân ok chẳng dương phải display flash thì muối bởi dương mơ tới viên miên class bảo vía nòng này cứ dương thời đại này mặt đồm ok nhé chắc là này mặt đông ban buồn đồng mà tay biết thở miên mê ở với làm bài display flash chẳng những cua đã thơm mát cái nòng này cứ dương add việc đều mùi tiệt máu anh đã class name vía thà thạch gì cái sẽ mạch đã mua ấy rồi nào thạch kha đây chẳng hạn này thạch kha ok chẳng nơi không thạch kha nắng như chai trên pì này nhưng cua ta anh ấy nhưng cua ta đã anh ấy về mặt thạch kha anh ấy về mặt thạch kha chẳng ấy yes chẳng người miền eight yes nhưng cua ta đã nên không nó như miền eight muối thì khó nè đại pì làm ngon tới HP chẳng HP HP đấy cứ chỉ thay thò please with God far away 4 sale mau như này cả lá yes một hai đây bạn ấy chính po nó là sao là dân phở biết HP đoàn đi chẳng mai bị chính po chẳng tầm bay có mai bị chính po nhưng anh phở anh xanh là dân phở mùi 7 anh ấy sợ dân pra hơi vậy dân pra hơi cứ bị trình chẳng này là sao bên đây dân phở mua ở session một cái này chẳng này chẳng như anh đã bị ở đây đại HP tranh sân cho nhằm nhóm phép ra thời cài thôi mình ok chẳng như man phần năng hới yes chẳng man thịt hạt bao dưỡng ok khỏe đi sánh cho vậy là dân cua đã thưa top cứ dân đặt ở đây control x đâm bay khát với tục sánh dân thay với mặt defeat đâm bay rẹp vì ok chẳng nơi không để muốn ní cứ chiều mê và to vì khang stam chẳng khang stam nhưng nó vi miên pi để xây cái này tiệt ok chẳng mê và to chẳng bây giờ mơ tới anh ấy video cua ta này bị lỡ anh ấy mặc hỏng chẳng ấy
cái này lửa này khom chứ anh ấy vì cô mình đi mới làm bay display flash tí à miền mùi ní à mùi này đi làm bay bay kia chẳng ok chẳng như cô tại mình đi làm bay đặt lừa viên một tiệt chẳng như đi nhưng pha hàm mình cho máu hay giờ mình đi một tiết làm bay cái đầu lừa khổ một tiệt ok nhưng đã thích hạt bao giờ chỗ chẳng không ní cư dương đồng prao về đầm bay lừa khổ hạt muối hạt pi vào nè phải nhé ok chẳng ngâm xôm ở toàn prao hạt pi đấy đã hạt muối sẵn còn màu nhảy nhảy chả hơn ngồi cho lóm chẳng bay ở right háo dương per class đã mua lại đến đã right flag chẳng này đầm bay xuống anh ấy play càng snap display flag về màu anh ấy về mặt đồng xền anh ấy về càng khó đấy về mặt đồng xền chẳng này nè dương đã mà nên tiền máu anh ấy về mặt đồng xền chẳng right flag dương per class anh ấy về class đôi chrome này thế chẳng anh ấy về dương hơi tha card rapper yes so nó chỉ card rapper pass in phần năng sấn anh chậm đam style việc lại khá là bây giờ dương như rủ vô còn ca thôi và to tiệt ok chẳng ở quay để dân thử thơ và top cứ style thằng on nào chẳng là so hàng lơ kia ní mà chua ní phi take ní dương được style dương môn kế dương thư vì vai right GAT my earth GAT right yes so dương miền phi take môn kế ấy dương style bị phi take nâng môn kế màu dương set color bây giờ tới chỉ white nè cái bỏ xó con size mán to ram yes mày tiết anh ấy nhưng mà đang tham một hai đấy ban chỉ vì trong thao vì pin chẳng vô lại đời sai đời sai là dương vô bảo anh khát left kháng đấy cứ hai sắp bị rồi ok vô ok chẳng dương ai đã đi vì thòm vài rai đấy dương vì dương do ta thòm sai sắp bị rồi máu trong vì nằm bên cùng liệt class này lại đi ok chọn sai pram thông tích yes so bắt đầu tiết dương ai style và thay từ lừa cái này ní những cái này nó dương ai dương phơi cái môn nắng dương phơi right flag class right flag vì đã máu dot class right flag dương phơi display flag chẳng máu đầm mê khơi tham yeah cái nhái viêm bay mặt hàng ní màu mặt hàng này cái nhái chẳng viêm pi card ạ bây giờ mơ bọc cái cứ muối pi bạc cái nhái ok chẳng viên chẳng ai một hai năng đầy nhôm phở năng trong margin top man pre-ram bây mình cùng liệt lên tích nhé chẳng ấy ai và toàn một tiết dương là chập đam style từ so nơi khả năng chẳng control chp dương thời ca style cái lỡ nhưng mà thời ca po năng thế nhưng thời ca cái lỡ bỏ xó nhé cái lỡ bỏ xó và toàn tiết khang khóm đấy dương đạo vì không lấy kế một năng đôi chỉ ấy buôn này ok ấy buôn flex ấy buôn là bỏ so đá hai font size mãn đôi chỉ mua chục pram ram ấy ok hay sale sẵn nha này nhé bật tinh tầm bay xuống mơ tham mạch thì là so tích ngọt máu yeah, so thông thông tới visual mơ ok font size và nắng what the oh my god what is that yeah so
អានេះដាក់ថា 1.2 អីបានហើយអក្សរនេះវាទូបន្តិចគេឲ្យដាក់ margin top ឲ្យវាដែរអី margin top 1.5 RAM okay so yeah so យើងចេញបានប៉ុណ្ណឹងគឺអែមហើយហើយខ្ញុំដាក់ margin top វាធំបន្តិចខ្ញុំដាក់ 3 RAM ឬក៏ 4 RAM ហ្មងដើម្បីវាមានកម្រិតអក្សរពីខាងលើអូខេហើយយើងមើលរបស់គេនេះតាមអក្សរខាងលើវានៅដល់នេះហ៎អញ្ចឹងបានន័យថា margin top ឡើងនេះគឺធំមែនតើអញ្ចឹងយើងគួរតែធ្វើម៉េចកន្លែងនេះញ៉ែតិចទៀតយើងនឹងឃើញតែតិចវាឡើងមកដល់លើនេះហើយដោយសារតែយើង add តាមបាន2អូខេយើង add វាបន្ថែមមកអូខេយើងអាច add វាបន្ថែមដើម្បី add បន្ថែមយើងធ្វើម៉េចយើងគ្រាន់តែ copy ខាតរបស់យើងនេះថែមមកគឺវាឡើងមកថែមហើយឃើញអត់នេះគេវាចេញ4បាត់ហើយនេះឃើញអត់ហើយខាតហ្នឹងវាជាប់គ្នាអញ្ចឹងយើង add margin top ឲ្យខាតហ្នឹងមកគឺវាស្គាល់ហើយអូខេយើង copy text ខាតហ្នឹងមកdot text ខាតចាំ margin top 2 RAM អូខេវាមានកម្រិតពីមួយខាតទៅមួយខាតហ្នឹងតែនេះកម្រិតកដាលវាយ៉ាងធំអញ្ចឹងយើងធ្វើម៉េចដើម្បីឲ្យបានកម្រិតកដាលហ្នឹងយ៉ាងធំដែរយើង add វាធំដែរមក4 RAM ប៉ុន្មានទៅ yes yeah so គិតថាហ្នឹងវាប៉ុណ្ណឹងវាគ្រប់គ្រាន់ទេ yes so ប៉ុណ្ណឹងមួយទៀតយើង add តែប៊ូតុងនៅខាងក្រោមនេះដូចគេមកគឺវាចេញមកគឺដូចគេហើយយើងថែមប៊ូតុងមួយនៅខាងក្រោមright flex wireless right អញ្ចឹងហ៎អូខេយើងសាក add ប៊ូតុងមួយទៀតដាក់ថា send us your prayer request okay send us your prayer request នេះប៊ូតុងយើងចេញមកនេះហើយយើង style ប៊ូតុងហ្នឹងគឺដូចមុនដែរទេអញ្ចឹងយើង style មកប៊ូតុងតាមពិតខ្ញុំគួរតែ global style មួយទៅលើប៊ូតុងហ្នឹងតែម្ដងក៏បានដែរព្រោះអីព្រោះប៊ូតុងហ្នឹងគឺដូចគ្នាទាំងអស់តែម្ដងក៏ចេញមកគឺ style តែមួយមកអូខេអញ្ចឹងយើងអាច copy ហើយយើង style ប៊ូតុងយើង copy មកយើងអាចអូសទៅដល់លើមកយើងដាក់ global មួយតែម្ដងទៅ pass yes អញ្ចឹងវាជា global ប៊ូតុង style តែម្ដងយើងគ្រាន់តែបើកប្រើប៊ូតុងមកគឺវាស្គាល់ថាហ្នឹងគឺយើងចង់ style វារបៀបអញ្ចឹងមកអូខេអញ្ចឹងយើងអាច add បន្ថែមនៅ margin top ដើម្បីឲ្យវាចេញមកចន្លោះឆ្ងាយបន្តិចអូខេ so ដើម្បី add បន្ថែមកន្លែងនេះយើងដាក់ ID មួយមកដាក់ថា wireless ប៊ូតុងឬក៏អាច specific អាចដាក់តែប៉ុណ្ណេះមកយើងដាក់ dot wireless ហើយយើងសេប៊ូតុងមកវាស្គាល់ថាជាប៊ូតុងហ្នឹងបាត់ហើយអញ្ចឹង wireless ប៊ូតុងហ្នឹងយើងចង់ add margin top វាបន្ថែមឲ្យបាន4 RAM អីទៅឲ្យវាធំបន្តិច yes ពីលើនេះវាស្គាល់អត់ទេខ្ញុំពិបាកមើលដល់ហើយ yes so វាស្គាល់ទៅ yes ប៉ុណ្ណឹង6 RAM ស្គាល់អូខេអញ្ចឹង session ហ្នឹងគឺចប់ប៉ុណ្ណឹងអូខេសូមថាអ្នកនរគ្នានេះចោះយល់ចោះព្រោះអានេះវាទៅរៀងបញ្ញាញ៉ៃតិច session នេះដោយសារតែវាមានអាដុំប៉ុណ្ណេះទៅធ្វើឲ្យយើងស្មុគស្មាញដូច
ឥឡូវខ្ញុំសុំម្លង testimonial នេះមួយចោលទៅព្រោះដោយសារអីដោយសារតែខ្ញុំគិតថាវាមិនជាសំខាន់អីទេដោយសារតែវាដូចតាលើនេះដែរទេនេះដូចតាលើនេះដែរទេអញ្ចឹង style design ឯងវាគឺដូចគ្នាទេអញ្ចឹងយើងម្លងអាហ្នឹងចោលយើងចូលមកដល់អានេះតែម្ដងឈើ service នេះមកអូខេអញ្ចឹងឈើ service នេះយើងឃើញមាន background ពណ៌នេះអញ្ចឹងខ្ញុំសូមដាក់ title ដូចគេនេះដែរតែទៅជា church service ហើយយើងដាក់ our church service តែម្ដងអូខេយើងសូមបង្កើតអាឆុងនេះហើយយើងដាក់ church service មកអូខេ so អ្វីដែលយើងត្រូវធ្វើបន្ទាប់គឺ add church service នឹងចូលកន្លែងនេះគាត់ថាឆុងនេះវាកម្លាតពីនេះគឺទូជាងអានេះទេឃើញទេអញ្ចឹងយើងអាចដាក់វានៅក្នុង section នឹងបានទេដោយសារ section យើងគឺកម្លាតវាធំជាងហើយអញ្ចឹងយើងគួរតែអត់តាន់ប្រើ section នៅក្នុងនឹងកើតទេគឺយើងប្រើទី1គឺ div ដោយសារយើងអត់តាន់បានកំណត់ div យើងទេអញ្ចឹង div យើងហ្នឹងគឺយើងសំដៅលើអាជ្រុងនឹងឯងអញ្ចឹងនៅក្នុង div ហ្នឹងយើងគួរតែធ្វើម៉េចដើម្បីឲ្យខ្ញុំគិតទីសិនដោយសារតែកន្លែងនេះដូចជាស្មុគស្មាញបន្តិចអូខេអញ្ចឹង div នេះខ្ញុំសូមដាក់ class វាឈ្មោះថា container ហើយនេះបន្ទាប់ពី container ហើយយើងមានមួយ div ទៀតអញ្ចឹង div ក្នុងនេះបានថាយើងដាក់ class ថា y section church y church ដាក់ឈ្មោះក្បាលវានេះហ្មងដើម្បីស្រួលចាំchurch yes សតូច church ហ្នឹងគឺសំដៅលើអាពណ៌សហ្នឹងហើយមិនឆ្ងល់ទេអាពណ៌ឈ្មោះពណ៌សហ្នឹងហើយយើងមានចំណងជើងយើងមាន church អូខេ so អាហ្នឹងយើងដាក់នៅក្នុងហ្នឹងមកតែយើងដូចជាធ្លាប់សរសេរអាហ្នឹងម្ដងហើយyes យើងដូចជាតាមខ្ញុំចាំដូចធ្លាប់សរសេរអាហ្នឹងហើយH2 H3 ហ្នឹងអញ្ចឹងទី1គឺ our service our services ទី2គឺ church service អូខេ save អាឡាញស្អាត save មកតទៅទៀតយើងមានអីគេថ្ងៃនេះខាត3ហ្នឹងគ្រាន់តែយើងមើលមក plate ក៏យើងដឹងថាមិនបាត់ហើយនេះគឺដូចអានេះបេះដាក់តែម្ដងនេះឃើញទេគឺដូចគ្នាមកអញ្ចឹងយើងអត់មានចាំបាច់ទេទៅឈឺក្បាលទេយើងអាចទៅ copy ពីអាលើមកក៏បានដែរកុំឲ្យពិបាកផ្សេងម្ដងទៀតអញ្ចឹងខ្ញុំទៅរកកន្លែង copy មកសិនyes យើង copy យើង save សិនដើម្បីយើងចង់ដឹងថាវាចេញរបៀបម៉េច yes វាចេញដល់លើនេះចឹងមកឃើញទេអានេះ our switcher យើងអញ្ចឹងយើងអាចចាំតាម style ពីហ្នឹងទៅមកហើយអ្នកអរគ្នាសម្គាល់ឃើញនៅពេលដែលយើងអត់ដាក់ section គឺវា up ជាប់ឡើងនេះឃើញទេវា up ជាប់សងខាងអញ្ចឹងវាអត់មានចម្លែកទេអូខេអញ្ចឹងយើងធ្វើមកទៀតកន្លែងនេះគឺយើងចាប់ផ្ដើម build យើងចាប់ផ្ដើម style ទៅលើអាពណ៌ស background ពីក្រោយនេះមុនហើយចាំយើងចាប់ផ្ដើម style ទៅលើអក្សររបស់យើងអូខេអញ្ចឹងយើងខ្ញុំនឹងធ្វើការ style ទៅលើនេះមុនអញ្ចឹងអាលើហ្នឹងគឺយើងដាក់ឈ្មោះវាទី1គឺ container ដែល container យើងហ្នឹងគឺដូចជាមាន margin top អត់ទេមើលសិនដូចជាមាន margin top ព្រោះអីយើងចង់ឲ្យវាមានកម្រាបពីខាងលើនេះបន្តិចអញ្ចឹងយើង add margin top ឲ្យវាតែម្ដងអូខេ margin top អាចា margin top បាន 2 gram អូខេ minimize វាដើម្បីស្រួលមើល yes ឲ្យមានកម្រាបបន្តមកទៀតយើងមាន class មួយទៀតគឺយើងហៅ class church
ខ្លះឈើហ្នឹងខ្ញុំនឹងដូរ background color វាឲ្យទៅពណ៌សដើម្បីស្រួល background color វាយ yes ឃើញទេនេះ background color ពណ៌សវាកាត់មកខាងនេះហើយខ្ញុំនឹងសេកំណត់ width ឲ្យវា 90% ឲ្យវាធំជាង section យើងហើយ margin auto ដើម្បីឲ្យចំកដាលឃើញទេនេះវាមកកដាល background ពណ៌ស 90% margin auto ហើយកម្ពស់របស់វាគឺវាអាចនឹង 80% 80 VH អញ្ចឹងខ្ញុំសេ high របស់វាគឺ 80 VH yes អញ្ចឹងកម្ពស់វាគឺ80 VH 80 VH ហ្នឹងគឺអានេះហ្នឹងឯងវាអាចនឹងធំជាងហ្នឹងឯង90ឯងប្រហែលជា90ហើយវាមាន padding អញ្ចឹងយើងដាក់ padding ឲ្យវា padding យើងមើលរបស់គេគឺពីនេះមកខាងនេះpadding ហ្នឹងតែឆ្វេងឲ្យស្ដាំទេអញ្ចឹងអាលើអាក្រោមគឺ0យើងដាក់0 RAM ហើយនឹង4 RAM ទីហោណាដើម្បីវាមាន padding គៀននេះអញ្ចឹងណាដូចជានៅដូចជានៅទូចអាចដាក់ដល់6 RAM បែបវាធំតិចអូខេអញ្ចឹងខ្ញុំចុចច្រឡំបាទអូខេអញ្ចឹងយើងបានប៉ុណ្ណឹងយើងធ្វើអីទៀតយើងចាប់ដល់ style ទៅលើអក្សរទាំងអស់នេះចំពោះអាខាងក្រោមនេះអាហួសបន្តិចនេះយើងនឹងធ្វើវាពេលក្រោយភ្ជាប់មកអានេះតែម្ដងអញ្ចឹងយើងគ្រាន់តែ style នេះស្អាតសិនអូខេយើងយក style service របស់យើងនឹងមកតែហ្នឹងយើងទៅសេមិនដឹងថាប្រហែលដងហើយទេអា title ហ្នឹងឈឺកចាំតិចខ្ញុំរក title ហ្នឹងសារថ្មី take align center ឲ្យចំក៏ដែរ yes តោះមកយើងមាន h2 ចុច h2 yes h2 save អូនៅក្នុងនេះប្រើ h2 ត្រូវហើយតាអូដោយសារតែយើងប្រើ ដូរខ្លះ save ឃើញទេវាចេញមកយើងដាក់ take align ដែរមក center មកកដាលហើយយើងដាក់ margin top ឲ្យវាបន្តិចមកបាន2 RAM ហ្នឹង wait why is not working អញ្ចឹងវាដូចជាអត់ស្គាល់អា margin top របស់ H2 ហ្នឹងតែប្រហែលយើងដោយសារតែយើងប្រើ padding top វិញ yes អញ្ចឹងដល់ពេលប្រើ padding top គឺវាមានកម្រិតហើយដាក់5 RAM របស់គេដូចជារៀងធំណាស់ហ្នឹងនេះ yes វាចូល6 7 RAM ហ្នឹងមកទៅដាក់8 RAM ហ្មងទៅឲ្យធំដូចគេអូខេអញ្ចឹងប៉ុណ្ណឹងអញ្ចឹងអ្វីដែលយើងគួរធ្វើបន្ទាប់គឺ style ទៅលើអានេះឲ្យចេញមកដូចរបស់គេអញ្ចឹងអញ្ចឹងវាអានេះវាប្រៀបដូចជា logo ឬក៏រូបភាពអញ្ចឹងវាដូចជា icon ឬក៏រូបភាពអូខេអញ្ចឹងកន្លែងហ្នឹងគឺកន្លែងហ្នឹងគឺយើងដល់តែរក icon យកមកដាក់អញ្ចឹងយើងដល់សាក់ copy រូបហ្នឹងមើលវាអាចយកបានទេប្រហែលជាដូចសេចដើម្បីវាដូចជាមិនមែនជារូបភាពទេអានេះវាជាស្អីយើងអត់មាន copy អា make link ចង់អញ្ចឹងដូចជាអត់មានរូបភាពអញ្ចឹងយើងគ្រាន់តែដាក់ជារូបភាពតំណាងឲ្យវាសិនចុះបានន័យថាយើងគ្រាន់តែប្រើរូបភាពនេះតំណាងឲ្យថាជារូបភាពហ្នឹងចង់មានន័យចឹងដោយសារយើងអត់មានអារូបភាពហ្នឹងអញ្ចឹងយើងគ្រាន់តែជួយអានេះយើងដាក់នេះទៅជា
ឈើយើងបដូរអ្វីដែលជា Summon ហ្នឹងឲ្យទៅជាឈើទាំងអស់ទៅអញ្ចឹងច្បាស់តែពេលយើងបដូរទៅព្រោះនេះគឺវានឹងលែងស្គាល់អស់ហើយដោយសារយើងអត់បានបង្កើតយើងអត់បានបង្កើត CSS ឲ្យវាអញ្ចឹងដល់តែយើង copy CSS វាយកមកដាក់ដែរអញ្ចឹងណាអញ្ចឹងយើង search for Summon yes អញ្ចឹងយើងទៅ copy ទាំងអស់ហ្នឹងយកមកហើយយើងដូរវាឲ្យទៅជាឈើទៅគឺវាស្គាល់វិញហើយអញ្ចឹងខ្ញុំសូមទៅរក icon ដើម្បីជំនួសវាជំនួសហូបហ្នឹងដើម្បីស្រួលមើលនេះ icon ចេះយើងអាចប្រើ icon របស់គេដើម្បីយកមកដាក់ជំនួសសិនអញ្ចឹងណាFacebook អូខេអញ្ចឹងខ្ញុំសូមប្រើ Facebook icon ដើម្បីជំនួសអាហូបទាំងអស់ហ្នឹងអូខេហូបនេះខ្ញុំនឹងដាក់ជា Facebook icon វិញដើម្បីវាស្រួលមើល Oh my god វាបានវែងមែនlink ចង់2ម៉ែត្រទេ link yes Facebook icon ចឹងអូខេចឹងយើងប្រើ Facebook icon ដើម្បីជំនួស icon កន្លែងនេះចឹង Facebook icon ហ្នឹងវាជារូបភាពអញ្ចឹងវាអត់ធំទេហើយវាទូចទេចឹងយើងដាក់ថា20 RAM ធំពេក10 5 RAM yes ចឹងយើងដាក់វាទៅ5 RAM មកនេះបើសាររូបនេះវាទូចដែរទេ yes ចឹងហើយយើងអាចខាតរបស់យើងអាចដាក់ background color បន្តិចដើម្បីចង់ដឹងថាខាតយើងប៉ុណ្ណាយ៉ាងចឹងខាតយើងប៉ុណ្នេះយើង take align ឲ្យវាចំ center មកមូលហេតុ take align center គឺ take ហ្នឹងវានឹងចូលមកកណ្ដាលចេះឃើញទេអូខេហើយខាតយើងក៏វាមាន padding ដែរអញ្ចឹងយើង add some padding 2 RAM អីមកបើមានចន្លោះចេះគឺខាតគេវាអូគេអត់មានខាតអីទេអញ្ចឹងយើងមិនបាច់ add padding ទេនេះទៅយើងអត់ add padding ទេហើយ width វាគឺយើងដាក់ដល់30ទៅដើម្បីវាធំបន្តិច yes so nice មែនទេអញ្ចឹងយើងឈើឆាលយើងដាក់ margin top ឲ្យបន្តិចបើមានកម្រិតពីលើ margin top 3 RAM ហើយយើង remove background ក្រហមចេញ yeah so យើងទទួលបានដូចគេតែម្ដងអូខេដូរតានេះបន្តិច style តានេះបន្តិចគឺ read more នេះបន្តិចគឺ em ហើយអូខេអញ្ចឹង read more នេះយើងអាចដាក់បូកដើម្បីចេញអូខេយើងដាក់ប៊ូតុងអញ្ចឹងក៏វាស្អាតដែរ read more អញ្ចឹងទៅចេះហើយយើងអាចដូរអក្សរយើងអាចដូរ logo នេះពេលក្រោយនៅពេលដែលយើងអាចមាន icon ហើយយើងអាចយកមកវាអញ្ចឹងបើសិនជាអ្នកនរគ្នាចង់ដឹងពីរបៀបបដូរទាំងអស់ហ្នឹងខ្ញុំនឹងបរៀននៅវីដេអូផ្សេងបន្ថែមទៀតអញ្ចឹងវីដេអូនេះគឺខ្ញុំនិយាយតែពីbuild website ដែលធ្វើរបៀបនេះទេអូខេអញ្ចឹងយើងមកដល់ section នេះអញ្ចឹង section នេះយើងគួរតែធ្វើម៉េចអូខេយើង section ហ្នឹងគឺវាស្មុគស្មាញតិចដោយសារតែវាមានជាន់កគ្នាអញ្ចឹងមុនហ្នឹងយើងប្រើ container នេះពេលយើងប្រើ container ហ្នឹងគឺយើង wrap វានៅខាងលើនេះអញ្ចឹង section នេះវាគួរតែនៅខាងក្រោមនេះមែនអត់អ្នកនរគ្នាអូខេអញ្ចឹងយើងគួរតែមាន container ផ្សេងមួយទៀតយើងអាចប្រើស្អីគេមុនហ្នឹងយើងប្រើ div background color អូខេយើងអាចប្រើមួយទៀត div យើងអាចដាក់ class name វា background color
background OUND color អូខេ div background color បន្ទាប់មកយើងមាននៅក្នុងធាតុហ្នឹងគឺយើងមាន session ចឹងនៅក្នុង session ហ្នឹងគឺមាន2ប៊ូតុង1អក្សរ1ចឹងយើងដឹងថាត្រូវធ្វើអីហើយនៅពេលដែលមាន2ចឹងយើងមាន div មេវាមួយយើងដាក់ខ្លះថាbanner អូខេខ្លះ banner ហើយយើងមានអី2យើងមាន join អូខេពិសេសមក join ហើយមួយទៀតគឺប៊ូតុងគឺ join now join now save មើល yes គឺយើងបានចេញមកកន្លែងនេះអញ្ចឹងយើងនឹងចាប់ផ្ដើមដាក់ background color ឲ្យនៅកន្លែងនេះ background color background color យើងរកពណ៌ខាងលើរបស់យើងហើយបច្ចុប្បន្នខ្ញុំនឹងដាក់ពណ៌នេះមួយបដោះអសនសិន yes so យើងរកពណ៌នេះយើងមិនដាក់តែយើងដាក់ពណ៌នេះសិនអញ្ចឹងវាចេញបែបនេះ so ពណ៌សហ្នឹងវាមកខាងលើបន្តិចអញ្ចឹងដើម្បីឲ្យអានេះញុកចូលខាងលើបន្តិចយើងគួរតែសេថា margin top អូខេ margin top ដក3 frame នៅពេលអញ្ចឹងខ្ញុំសុំអត់ទាន់និយាយពីឆកបន្តិចចូលទៅខ្ញុំសុំ style នេះហើយចាំខ្ញុំធ្វើអាហ្នឹងអូខេអញ្ចឹងខ្ញុំសូមកំណត់ high វាហើយ high វា30 VH yes 30 VH ហើយ display reflect justify content វាគឺ space between align item center អូខេអញ្ចឹងវាចូលមកហើយអញ្ចឹងបន្តមកទៀតយើងមាន bannerពីនេះមក yes so យើងបានហើយយើងមាន style នៅលើ HP របស់យើងអញ្ចឹង banner.hp oh sorry banner hp oh colors white font size forum yes font family យើងទៅ copy ហៅ font family cabin yes នេះឃើញហើយអូខេអញ្ចឹង banner របស់គេដូចជាធំជាងហ្នឹងនេះដូចជាចូល40 frame អីទេ banner ខ្ញុំមកច្បាស់ដែរប្រហែលជា40 40ធំតិចអូខេយើងធ្វើម៉េចដើម្បីឲ្យមានឆកកន្លែងនេះបន្តិចឲ្យវាមកដល់ក្នុងនេះអញ្ចឹងយើងអាចថែម div នៅកន្លែងចន្លោះនេះហើយយើងដាក់ ID វាមក ID វាគឺLloyd ឬ more y ដាក់ Lloyd ដាក់ space ដាក់ church y church space ចឹងទៅដើម្បីបន្ថែមអក្សរសពីលើមកខាងនេះអូខេអញ្ចឹង church space បន្តមកទៀតយើង copy ហើយកន្លែងនេះគឺយើងដាក់ dot church space ខ្ញុំនឹងដាក់កម្ពស់ឲ្យវា high ឥឡូវយើងដាក់ថា30 RAM width 90% margin auto save
background color white ពណ៌ស save មានអី load មកទេ oh nothing happened I think I'm wrong oh ID not class sorry yes ID okay anh bạn thà đọc rồi em sẵn chắc yes so we tranh màu một phần nắng vi cho từ khung này bạn này thả màu bí nhưng đại viện được khung lại này thằng ai hay cho CS nhưng với những đoạn này vì này tránh đoạn này vì này tránh yes vì bài này chẳng cái sắp nói về phần là lớn hỏi cứ lôi thành tí tế cấp bố với cứ tập làm rèm thì bạn hỏi yes. So vi trình lôi tí bạn này hay tranh lôi tí cứ tờ hỏi mà tay còn là bánh hai vào dưới cứ so đấy vì ở trong cả đã một hai đấy rồi xa tái bên ở bảo dương nè chẳng dương ai cũng nói bên ở dương đi hơi sai sub VH yes nằm đây dương cầm nạt đang tới viên đang lột màu chạy vậy ok chẳng thở rồi ok so nó chỉ biệt dương thôi nắng chẳng dương khơi nhé bên lôi trên màn tịch không chẳng chừng này của tôi để dương cua thớ cứ footer chẳng footer ní nhóm tục ao này ở đây thơ chia homework chẳng này ở này ai phải chọc vía đời thưa footer này còn dương mới có đăng nái cứ display flash đằng ấy anh mà cái lại anh mà cái lại anh mà cho nó chẳng tới chẳng vì chị bay cho nạp xanh cái ní hay dương miền tầng ở năng chẳng ở đây để dương thời thế cứ cua tại vô lấy của nhau thôi mưa ban cha đã hỏi cha nó chỉ homework hay bà sinh chỉ thừa ập tránh còn mình phép càng khó mong và tha thừa ập tránh trăm nhom chui thôi tiệt hai bà sinh chia tránh còn không phép càng khó vong thảo bạn thừa hai ấy phụ thơ nó cứ thừa tránh hai đôi bọc kia tạm đòn chẳng là cái chẳng vì tàu nó cứ miền tập văn năng tế ở con dùng ca tạm đang tăng phải đam hồi đó chop việc chi với tàu để về miền tết hay nhom có start nơi mà cho nó cái lại khaiได้เลยซะแต่ยมคันปลาอยู่ไอ้ที่มันเอาเสียไอ้นั่งพวกอัดเซอร์เพอร์นั่งเต้cáiเพอไอ้เซ็งๆถอยทำไมครับจังแนวcái còn là vô thaนั่นคือเกทัวร์เบียร์เบียมจังโอเคจังวิดีโอนั้นคือมีแต่ปันนั่งเต้หายจูขึ้นในวิดีโอคอยคอมเพลตจะ subscribe ให้นั่งไลค์คอมเมนต์ในวิดีโอนั้นมาเนี่ยมวยพ้องให้คอมเมนต์เอาไว้ในเนี่ยออกในจังซัวให้nhưng mà chia sẻ phong chụp bùa ca sẽ responsive của ấy của nhưng mà ban sẽ responsive mà thì bây giờ tái về để mình xongประกอบ nhưng về pageคือthời video dương của thôi nhỉ chẳng nhưng thử implement responsive nó không năng tiệt và ta để sao là nhóm một bàn với video view hiện về page khi chẳng nhóm đừng lẹ source code ao từ không description ai từ họ download source code hay giờ màu run và chức năng mơ bàn ok chẳng gọi bái chụp miệng liên tao này